بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على خاتم الأنبياء والمرسلين سيدنا محمد وعلى آله وصحبه أجمعين. ވަޑައިގެން ތިބި އެންމެހާ ބޭފުޅުން، މި ޕްރެސް ކޮންފަރެންސް ދުރާ ގާތުން ބައްލަވަމުން ގެންދަވާ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަދުގެ މި ޕްރެސް ކޮންފަރެންސްގަ އަޅުގަނޑު ތިބޭފުޅުންނަށް ޕްރެޒެންޓޭޝަނެއް ނުވަތަ މާގިނަ ވާހަކަތަކެއް ދެއްކުން ބަދަލުގަ ތިޔަބޭފުޅުންގެ ސުވާލުތަކާއެކު ކުރިއަށް ދިޔުމަށް ބޮޑަށް ގަސްތުކުރާ ވާހަކަ ދަންނަވާލަން. ނަމަވެސް، އެންމެ ފުރަތަމަ ދެތިން ކަމަކަށް އަލިއަޅުވާލަން ބޭނުންވޭ. އާދެ، މެދުއިރުމަތީގަ މިހާރު ހިނގަމުންދާ ހަމަނުޖެހުންތަކާ ގުޅިގެން ތެލުގެ އަގު ބޮޑުވުމާ، އިމާރާތް ކުރުމަށް ބޭނުންވާ ތަކެތި ލިބުން ދަތިވެފަ ވުމުގެ ސަބަބުން ބައެއް ޕްރޮޖެކްޓްތަކަށާ އަދި އިމާރާތް ކުރުމުގެ ދާއިރާއަށް ކޮންމެސް ވަރެއްގެ ދަތިކަމެއް ކުރިމަތިވެފަވޭ. ނަމަވެސް، ކޮންސްޓްރަކްޝަން މެޓީރިއަލްސް އެތެރެކުރާ އެސްޓީއޯއިން މެދުނުކެނޑި ތަކެތި ލިބޭނެ މަގުފަހި ކުރުމަށް ދަނީ މަސައްކަތް ކުރަމުން. ތެލުގެ އަގު ދެގުނައަށްވުރެ ބޮޑުވެފައި ވާތީއާ، ގިނަ އަދަދަކަށް ތެޔޮ ބޭނުންކޮށްގެން ކުރަންޖެހޭ މަސައްކަތްތަކުގަ ކޮންމެސް ވަރެއްގެ ދަތިތަކާ ކުރިމަތިވެފަވޭ. އޭގެ ތެރޭގަ ބިން ހިއްކުމާ، ބަނދަރު ހެދުން ފަދަ މަޝްރޫއުތައް ހިމެނިގެން ދޭ. މިވަގުތު އަޅުގަނޑުމެންގެ އަމާޒަކީ ވީހާވެސް ޚަރަދު ކުޑަވާނެ ގޮތަކަށް ބަލައިގެން މަޝްރޫއުތައް ކުރިއަށް ގެންދިޔުން. އެގޮތުން އެއްވެސް ޕްރޮޖެކްޓެއް ހުއްޓާލުމުގެ ބަދަލުގަ ޓައިމްލައިނަށް ކޮންމެސް ވަރެއްގެ ބަދަލު ގެނެސްގެން ކުރިއަށް ގެންދިޔުމަކީ އަޅުގަނޑުމެން ރާވާފައިވާ ގޮތް. އަޅުގަނޑުމެން އުއްމީދަކީ ހަމަނުޖެހުންތައް ވީހާވެސް އަވަހަކަށް ހުއްޓި، އަޅުގަނޑުމެންނަށް ޕްރޮޖެކްޓްތައް ރާވާފައިވާ ގޮތަށް، ޕްރޮޖެކްޓްގެ އަގުތައް ކަނޑައަޅާފައިވާ ގޮތަށް ގެންދިޔުމަށް ފުރުސަތު ލިބިގެންދިޔުން، އަދި އިމާރާތްކުރުމުގެ ދާއިރާއަށް ދިމާވެފައިވާ މި ދަތިކަން އަރައިގެން ދިޔުން. މީ ހަގީގަތުގަ ޓޫރިޒަމް ސެކްޓާގަ މިހާރު ޕްރައިވެޓް ޕާޓީތަކުން ޑިވެލޮޕް ކުރަމުންދާ ޑިވެލޮޕްމަންޓްތަކަށް ވެސް ކޮންމެސް ވަރެއްގެ ދަތިކަމެއް ކުރިމަތިވެފައިވާ ކަމެއް. އެއްގޮތަކަށް ވެސް މީ އަޅުގަނޑުމެންގެ ކޮންޓްރޯލްގަ އޮތްކަމެއް ނޫން. ސަރުކާރުން އެންމެ ބޮޑަށް އިސްކަންދެނީ ރައްޔިތުންގެ އަސާސީ ކަންކަން ބަރާބަރަށް ގެންދެވޭނެ ގޮތަކަށް މަގުފަހި ކުރުމަށްފަހު ދެން ހުރި ކަންތައްތައް ވީހާވެސް ރަނގަޅަކަށް ރާވައިގެން ކުރިއަށް ގެންދިޔުން. އާދެ، ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ ރައްޔިތުންނަށް ދޭ ޚިދުމަތްތަކުގެ ތެރެއިން ކަރަންޓުގެ އަގު ބޮޑުވެފައެއް ނުވޭ، ފެނުގެ އަގު ބޮޑުވެފައެއް ނުވޭ، މަސްވެރިންނަށް ލިބޭ ތެލުގެ އަގު ބޮޑެއް ނުކުރޭ. ކައްކާ ގޭހާ އަދި ރައްޔިތުންނަށް އަސާސީ ކާބޯތަކެތި އެސްޓީއޯ ފޯރުކޮށްދޭ މިތަކެތީގަ ވެސް އަގު ބޮޑުކޮށްފައެއް ނުވޭ. އަދި އެއްވެސް ދަތިކަމެއް ނެތިވެ، ތެލާ ގޭސް ރާއްޖޭން ލިބޭނެ މަގުފަހި ކުރުމަށް ސަރުކާރުން ދަނީ މަސައްކަތް ކުރަމުން. އެހެންވީމަ ހަގީގަތުގަ މި ދަތިކަމުގެ ތެރޭގައި ސަރުކާރުގެ އެންމެ ބޮޑު އަމާޒަކީ ރައްޔިތުންނަށް ދެމުންދާ އަސާސީ ޚިދުމަތްތަކަށް އެއްވެސް ބުރުލެއް ނާރާ، ރައްޔިތުންނަށް އޭގެ އުނދަގޫ ނުފޯރާނެ ގޮތަކަށް ކުރިއަށް ގެންދިޔުން. މިދެންނެވި ކަންތައްތައް ފުރިހަމަ ކުރުމަށްފަހުގަ، ދެން ސަރުކާރުން އަމާޒު ކުރަނީ ވީހާވެސް އެންމެ ރަނގަޅަކަށް މަޝްރޫއުތައް ކުރިއަށް ގެންދަން. މިދެންނެވި މިގޮތަށް މަޝްރޫއުތައް ކުރިއަށް ގެންދާއިރު، އަޅުގަނޑުމެންނަށް ޕްރޮޖެކްޓްތަކުގެ ޓައިމްލައިނަށް ކޮންމެސް ވަރެއްގެ ބަދަލުތަކެއް އައުމަކީ އެކަށީގެންވާ ކަމެކޭ. އާދެ، ތިބޭފުޅުންގެ ބައެއް ސުވާލުތައް ހުންނާނެ ގޮތަކަށް ބަލާއިރު، އަޅުގަނޑު ކޮންމެސް ވަރެއްގެ މައުލޫމާތު ހިއްސާކޮށްލާ ދާން ހިތަށް އަރަނީ. ރަސްމާލެ މަޝްރޫއުގެ 50 އިންސައްތައަށްވުރެ ބޮޑު ބައެއް މިހާރު ވަނީ ހިކިފަ. އެއީ 504 ހެކްޓަރު. އެ ނިސްބަތުން ބަލާކަމަށް ވަންޏާ ހުޅުމާލޭގެ ދެ ފޭސް އެއްކޮށްލީމަ، އެވަރުގެ ބިމެއް ގާތްގަނޑަކަށް ހިކިފައި އޮތީ. ބާކީ ބައި އިރާދަކުރެއްވިއްޔާމު ހިއްކުމަށް މަސައްކަތް ކުރިއަށް އެބަދޭ. އެހެންނަމަވެސް، މިދެންނެވި ކަންތަކުގެ ތެރެއިން ޓައިމްލައިނަށް ކޮންމެސް ވަރެއްގެ ބަދަލުވުމަކީ އެކަށީގެންވާ ކަމެއް. ނަމަވެސް، އަޅުގަނޑު މިހާރު ހުޅުވާލާފައިވާ އެޕްލިކޭޝަން ޕްރޮސެސް ނިމި، ފަރާތްތައް ހޮވެންވާއިރު އިރާދަކުރެއްވިޔާ ބިންތައް ހިއްކާ ނިންމާ އަޅުގަނޑުމެންނަށް އެ ފަރާތްތައް ކަނޑައަޅާ އެ ފަރާތްތައް ބިން ހަވާލު ކުރެވޭ މިންވަރަށް ގެންދެވޭނެ. މާނަޔަކީ މީހުން އަޅުގަނޑުމެންނަށް ކަނޑުން، ނުހިއްކާ ތަނަކުންނެއް ބަޔަކަށް ގޯތިތަކެއް ކަނޑައަޅާފަ ނުދޭނަމޭ. ތިލަމާލެ ބްރިޖަށް ބަލާކަމުގަ ވާނަމަ، ބްރިޖުގެ 72 އިންސައްތަ މަސައްކަތް މިހާރު ވަނީ ނިމިފަ. ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ ބްރިޖުގެ މަސައްކަތް މިހާރު ކުރިއަށްދާ ގޮތް. ފުދޭވަރަކަށް ބޮޑަށް ވިލިމާލެއާ މާލެއާ ދޭތެރޭގެ މަސައްކަތް ކުރިއަށް ގޮއްސަވަނީ. މިހާރު އެންމެ މައިގަނޑު މަސައްކަތުގެ ގޮތުގަ ކުރިއަށް ދަނީ ސެގްމެންޓުގެ ކާސްޓް ކުރުމުގެ މަސައްކަތާ ސެގްމެންޓްތައް ބްރިޖުގެ ތަނބުތަކުގަ ގުޅުވާލުމުގެ މަސައްކަތް. އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު އަމާޒަކީ މަސައްކަތް ނުހުއްޓި، ވީހާވެސް އަވަހަކަށް މަސައްކަތް ނިންމާލުން. ނަމަވެސް، ކުރިންވެސް އަޅުގަނޑު ދަންނަވާލި ފަދައިން ކަނޑައަޅާފައިވާ ތާރީހުތަކުގަ މިހާރު ޕްރޮޖެކްޓެއް ނުނިމޭނެ. މިވަގުތު އެއްވެސް ބައެއްގެ މަސްލަހަތެއް ނޫން ޕްރޮޖެކްޓް ހުއްޓިގެން ދިޔުމަކީ. އެއްބައި ނިމިފައިވާ ބްރިޖް ޕްރޮޖެކްޓަކީ ބްރިޖެއް ނެތްފަދަ ކަމެއް. އެހެންކަމުން ބްރިޖު ވީހާވެސް އަވަހަކަށް ނިންމުމަށް ކޮންޓްރެކްޓަރަށް ވެދެވެން އެހީތެރިކަމެއް ވެދީގެން ކުރުމަކީ ސަރުކާރުން އެންމެ ބޮޑަށް ވިސްނަމުންދާ ކަންތައް. އެގޮތުން ނުހުއްޓި ވީހާވެސް ބާރަކަށް ކުރިއަށް ގެންދިއުމަށްޓަކާ އަޅުގަނޑުމެން ކޮންޓްރެކްޓަރަށް އިތުރު ޕެނަލްޓީއެއް ނާންނަ ގޮތަށް މުއްދަތު އިތުރުކުރުމަށް މިހާރު މަޝްވަރާ ކުރަމުން ދާ ވާހަކަ ދަންނަވާލަން. އަޅުގަނޑުމެން މިހާރުގެ އެސްޓިމޭޓަކީ 2027 ވަނަ އަހަރު ނިމެންވާއިރަށް އަޅުގަނޑުމެންނަށް ބްރިޖް މަސައްކަތް ނިންމާ ހުޅުވާލެވޭނެ ކަމަށް. މި ދަންނަވާ ގޮތަށް އަޅުގަނޑުމެން ފިޔަވަޅު އަޅާ މަސައްކަތް ހުއްޓި ކޮންޓްރެކްޓަރ ބަދަލުކުރަން ޖެހޭ ހާލަތުގަ ދައުލަތަށް ލިބޭ ގެއްލުން ވެސް ވަރަށް ބޮޑުވޭ. އާއްމުންނަށް ބްރިޖް ޕްރޮޖެކްޓްގެ ޚިދުމަތް ލިބުން، އެ ބްރިޖް ޔޫޒް ކުރުމުގެ ފުރުސަތު ލިބުން ހައްތާ ލަސްވެގެން ދާނެ. އެހެންވީމަ މިވަގުތުގެ އަމާޒަކީ ކޮންޓްރެކްޓަރ އެހީތެރި ވެދީގެން އަޅުގަނޑުމެންގެ އެއްބާރުލުމާއެކު ވީހާވެސް އަވަހަކަށް މަޝްރޫޢު ނިންމޭނެ ގޮތެއް ހޯދުން. އަދި މިހާރު ހުޅުވާލެވިފަ ބޯހިޔާކަމުގެ ޕްރޮގްރާމަށް ބަލާއިރުގަ ބިމަށާ ފްލެޓަށް އެދި 20 ހާހަށްވުރެ ގިނަ ފޯމު މިހާރު ސަބްމިޓް ކޮށްފައި އޮތް. އަދި ޑްރާފްޓް ސްޓޭޖުގަ މާނަޔަކީ އަދި ސަބްމިޓް ނުކޮށް ޑްރާފްޓް ސްޓޭޖުގަ 16,000 ފޯމަށްވުރެ ގިނައިން އެބަހުރި. މާނަޔަކީ 36,000 ވަރަކަށް އެޕްލިކޭޝަން ލިބޭނެ ކަމަށް އަޅުގަނޑުމެން އެބަ އަންދާޒާ ކުރަމޭ. މި ފޯމް ހުށަހެޅުމުގެ ފަހު ތާރީހަކީ 31 މޭ 2026. މި ހިސާބުން ތިބޭފުޅުންގެ ސުވާލުތަކަށް ފުރުސަތު ދޭނަން. ކޮންމެ ބޭފުޅަކަށް ވެސް ދެ ސުވާލު، ފޮލޯއަޕް ސުވާލެއް ކުރައްވަން ބޭނުންފުޅުވާ ކަމަށް ވަންޏާ އެއް ސުވާލު ކުރައްވާފަ މަޑުކޮށްލެވިދާނެ. ދެ ސުވާލު ކުރައްވާފަ، އިށީންނަވަން ވަރަށް ބޮޑަށް އެދެން. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. ތީރު މަރިޔަމް އިނގޭތޯ. މި މާލޭގެ އިތުރުން އަތޮޅު ތެރޭގެ ރަށްތަކުގަ މިހާރު ނިމިފަހުރި ބޯހިޔާވަހިކަމުގެ މަޝްރޫޢުތަކުގެ ތެރެއިން ހައުސިން ޔުނިޓާ ގޯތި ހިމެނޭ ސަރަހައްދުތަކަށް ބޭނުންވާ އަސާސީ ހިދުމަތްތައް ފޯރުކޮށްދިނުމަށް ކަމާބެހޭ ފަރާތްތަކާ ގުޅިގެން ކުރެވޭ މަސައްކަތްތައް މިހާރަށްވުރެ ހަލުއިކުރުމަށް ކުރެވޭ މަސައްކަތްތަކަކީ ކޮބާތޯ؟ އަޅުގަނޑު ކުރިން ވެސް ވަރަށް ގިނަ ފަހަރަށް ދެން ދަންނަވާލެވިފަ އޮންނާނެ. ދިވެހިރާއްޖޭގެ 2010 ވަނަ އަހަރުން ފެށިގެން މިހާތަނަށް ހިއްކާފަ ހުރި ބިންތަކުގެ ތެރެއިން އަޅުގަނޑު ހަނދާންވަނީ ދެ ރަށެއްގެ ފިޔަވާ އެހެން ބިންތަކެއް މިހާތަނަށް ބޭނުން ކުރެވިފައެއް ނުވޭ. މާނަޔަކީ އެތަންތަނުގެ އަސާސީ ހިދުމަތްތައް ގާއިމް ކުރެވިފައެއް ނުވޭ. މިސާލަކަށް ދަންނަވާ ކަމަށް ވަންޏާ ޅަވިޔަނި ހިންނަވަރުގެ ބިން ހިއްކާފަ އޮންނަތާ މިހާރު ގާތްގަނޑަކަށް 16 އަހަރު ވެއްޖެ. އެތަނުގެ މީހުންނަށް ބޭނުންކުރެވޭ ގޮތަށް ފެނާ ނަރުދަމާ ކަރަންޓު އަދި މަގުތައް ހެދިފައެއް ނުވޭ. އެހެންވީމަ ސަރުކާރުން މިހާރުގެ އަމާޒަކީ ވީހާވެސް އަވަހަށް މި ވަރަށް ގިނަ ރަށުގެ މިހާރު ޕްރޮޖެކްޓްތައް ހުންނާނެ އެކި ކުންފުނިތަކާ ހަވާލުކުރެވިފަ. އެ ކުންފުނިތަކުން ޑިޒައިން މަސައްކަތާ އެއްޗެހި ކުރިއަށް އެބަ ގެންދޭ. އެހެން އެ ބިންތައް ވީހާވެސް އަވަހަކަށް ބޭނުންކުރެވޭނެ ގޮތެއް ހެދުން. އެ ގޮތުން ކުރާއިރުގަ އެންމެ ހަރަދު ކުޑަ ކުރުމަށްޓަކާ ސަރުކާރު ކުންފުނިތައް މެދުވެރިވެގެން ކުރެވޭތޯ އަޅުގަނޑު މަސައްކަތް މި ކުރަނީ. އެގޮތުގަ މިހާރުގެ މާހައުލު އޮތްގޮތުން ބޭރު ބަޔަކަށް ލޯން ހިފައިގެން އައުމަކީ ފަސޭހަ ކަމެއް ނޫން. އެހެން ޚަރަދު ކުޑަ ގޮތަކަށް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ސަރުކާރު ކުންފުނިތައް މެދުވެރިވެގެން ކުރަމުން ގެންދަނީ. އެހެން ހަގީގަތުގަ ނިސްބަތުން ވަރަށް ޚަރަދު ބޮޑު ކަމެއް ކަމަކީ. އެހެންވީމަ ސަރުކާރުގެ އަމާޒަކީ މާލޭ ސަރަހައްދު ހިއްކާފަ ހުރި ބިންތައް ވެސް އަދި ރަށްރަށު އަތޮޅުތަކުގެ ތެރޭގަ ހިއްކާފަ ހުރި ބިންތައް ވެސް ރައްޔިތުންނަށް ބޭނުންކުރެވޭނެ މަގު ވީހާވެސް އަވަހަކަށް ފަހިކޮށްދޭނެ. ދެން އަޅުގަނޑު އަނެއް ސުވާލަކީ، ސަރުކާރުން ކުރިއަށް ގެންދަވާ ބޯހިޔާވަހިކަމުގެ މަޝްރޫއުތަކުން ދޫކުރާ ފްލެޓް ނުވަތަ ގޯތި މި ހަވާލުކުރެވެނީ ހައްގު ފަރާތެއްކަން ކަށަވަރު ކުރުމުގެ ގޮތުން އާއްމު ރައްޔިތުން ހުށަހަޅާ މައުލޫމާތުގެ ސައްހަކަން ކަށަވަރު ކުރުމަށް ވަރަށް ދިގު މުއްދަތެއް ހޭދަވެގެން އެބަދޭ. އެ މުއްދަތު ވީހާވެސް އަވަސްކޮށް ހައްލު ހޯދުމަށް އިތުރު މަސައްކަތްތަކެއް ކުރެވެމުން އެބަދޭތޯ؟ ޝުކުރިއްޔާ. މި އަޅުގަނޑުމެން މިފަހަރު ހުޅުވާލާފަ ޕްރޮގްރާމް ތެރޭގަ އަޅުގަނޑުމެން ވީހާވެސް ބޮޑަކަށް އެ މަސައްކަތް ކުޑަވާނެ ގޮތެއް މި ބެލި. އެހެންނަމަވެސް ހައްގުވެރި ފަރާތެއް ހޯދާކަމަށް ވަންޏާ ލިޔެފަ ހުށަހަޅާފަ ލިޔުންތައް ވެސް ވީހާވެސް ބޮޑަކަށް ބެލޭނެ ގޮތެއް ބަލަންޖެހޭ. އެ ނުބަލާކަމަށް ވަންޏާ ހަމައެކަނި ލިޔުމަކަށް އެކަނި ބަލާފަ ދޭކަމަށް ވެއްޖެއްޔާ އެ ހައްގުވާ ފަރާތްތޯ ނޫންތޯ އެ ސުވާލު އުފެދިގެން އެބަދޭ. އެހެންވެ މިފަހަރު ކަނޑައަޅާފަ އޮތް ގޮތުން ދައުލަތުގެ އިދާރާއަކުން ލިބޭނެ މައުލޫމާތެއް ވެއްޖެއްޔާ ކޮންމެ ހުށަހަޅާކަށް ނުޖެހޭނެ. އެ މައުލޫމާތު އަޅުގަނޑުމެން އެފަރާތަކުން މި އަޅުގަނޑުމެންނަށް އެ ޑޭޓާބޭސް އެކްސެސް ވެވޭ ކަމަށް ވެއްޖެއްޔާ އެ ޑޭޓާބޭސް އެކްސެސް ވެގެން އެ މައުލޫމާތުތައް ބަލާ ގޮތަށޭ އޮންނާނެ. ދެން އަޅުގަނޑުމެން މިހެން ދާއިރުގަ އެއްވެސް މީހެއްގެ ހައްގުތައް ގެއްލިޔަ ނުދޭން ވެގެން އަޅުގަނޑުމެން ޑޮކިއުމެންޓްތަކެއް ހުށަހަޅަން ފުރުސަތު މިދެނީ. މިސާލަކަށް ދަންނަވާކަމަށް ވަންޏާމު މާލޭގަ 15 އަހަރު އުޅެފަ ހުރި މީހެއްކަން ސާބިތު ކުރުމަށްޓަކާ ވަޒީފާގެ ލިޔުން، ސްކޫލްގަ އުޅުނު ލިޔުން، ދަރިން ސްކޫލްގަ އުޅުނު ލިޔުން، މި އެއްޗިސް ގަބޫލު ކުރަން. އެއްޗެއް ހުރެއްޖެ ކަމަށް ވެއްޖެޔާމު އިތުރު ލިޔުމެއް ގޭގެ ވެރިފަރާތުން ހުށަހަޅާކަށް ނުޖެހޭނެ. އެހެންނަމަވެސް، އެފަދަ ލިޔުންތައް ނުހުންނަ ބައިވަރު ފަރާތްތައް ވެސް ބުނޭ މާލޭގަ އުޅޭތާ ވަރަށް ޒަމާން ވެއްޖެ، އެކަމަކު ރަސްމީކޮށް ގޭގަ އިންނާތީ ރަސްމީ ލިޔުންތަކެއް ނެތޭ. އެ ހާލަތުގަ އަޅުގަނޑުމެން މި ފުރުސަތު މި ދެނީ އެ ގެ އުޅުނު ގޭގެ ވެރިފަރާތުގެ އެފިޑެވިޓެއް ލާން. އެހެންވެ އެފިޑެވިޓް ލާކަމަށް ވެއްޖާމު ދެން އަޅުގަނޑުމެންނަށް އެއީ މާތް ﷲ ގަންދީ ހުވާކޮށްފަ ގޭގެ ވެރިފަރާތުން ލޯޔަރެއް ކުރިމަތީގަ ނޮޓަރައިޒް ކޮށްފަ ދޭ ލިޔުމެއް. އެހެންވެ އެ ހިސާބުން އަޅުގަނޑުމެން ގާނޫނީ ލިޔުމަކަށް ވާތީ އެ ލިޔުމަށް މި ބަލަނީ. ދެން އަޅުގަނޑުމެން އެ ލިޔުމަކީ ވެސް އޮޅުވާލާފަ ލިޔުމެއް ވެއްޖާ ދެން އެ ކްރިމިނަލް ޗާޖް އަންނަ ކަހަލަ ކަމެއް ކަމަކީ. އެހެންވީމަ ހަގީގަތުގަ ވީހާވެސް އަވަހަކަށް އެ މަސައްކަތް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ވީހާވެސް ސައްހަ، ރަސްމީ ލިޔުންތައް ނޫނިއްޔާ ގާނޫނީ ގޮތުން ބެލޭނެ ކަހަލަ ލިޔުންތައް ބަލައިގެން ކުރިއަށް ގެންދިއުމަށްޓަކާ އެ އުސޫލުތައް ކަނޑައަޅާފައި ވަނީ. ދެން އަޅުގަނޑުމެންގެ އަމާޒަކީ މި ދެންނެވި ގޮތަށް މިހާރު އިމާރާތްކުރަން ފަށާފަ ހުރި ފްލެޓްތައް 2 އަހަރާ ބައިތެރޭ ނިމެން ވާއިރަށް އަޅުގަނޑުމެން އެގްރިމެންޓްތަކާ އެއްޗެހި ހެދި މީހުން ވެއްދޭވަރަށް ކުރިއަށް ގެންދެވޭނެ. އެހެންވީމަ އެ އުސޫލުގެ މަތިން ވީހާވެސް އަވަހަކަށް ޕްރޮސެސް ސްޓާޓް ކޮށްގެން ކުރިއަށް މި ގެންދަނީ. ޝުކުރިއްޔާ. އަޅުގަނޑު އަމަން އިނގޭތޯ އަދަދު ނޫހުން. މިސް ދެންމެ ފާހަގަކުރެއްވި ރަސްމާލޭގެ ދެބައިކުޅަ އެއްބައި ހިއްކާ މިހާރު ނިމިއްޖެ ކަމަށް. ދެން މިހާރު މި މަޝްރޫއު ފެށިތާ 2 އަހަރާ 4 މަސް ވެގެން ދިޔައިރުގަ، ތި ދެންނެވި ގޮތަށް އަނެއްކާ އިތުރު ޑިލޭސްތަކެއް އަންނާނެ ކަހަލަ ގޮތަކަށް މި ފޯކާސްޓް ކުރެވޭ ކަމަށް މިހާރު މި ހުރި އިކޮނޮމިކް ޑައުންޓާންއާ ގުޅިގެން. ދެން ޕްރޮޖެކްޓް ފެށިއިރުގަ މި ސަރުކާރުން އެއްވެސް ފައިސާއެއް ހަރަދު ނުކުރާ ގޮތަށް ކުރިއަށް ގެންދާ ޕްރޮޖެކްޓެއް ކަމަށް އޭރު ވިދާޅުވި. ދެން އެ ކޮންޓްރެކްޓަރ ބަދަލުވެގެން ފަހުން އެޗްޑީސީން ތިން ބަޔަކާ ހަވާލުކޮށްގެން ކުރިއަށް ގެންދަނީ މި ޕްރޮޖެކްޓް. ސާފުކޮށް ވިދާޅުވެދެއްވާނެތޯ މި ސަރުކާރުގެ އެންމެ ބޮޑު ބިޔަ މަޝްރޫއު ހިނގަމުންދާއިރުގަ މި އެޗްޑީސީން ހަރަދު ކުރި ކަމުގަ ވީނަމަވެސް އަދި ސަރުކާރުގެ އެހެން ކުންފުނިތަކެއް މެދުވެރިކޮށް ހަރަދު ކުރި ކަމުގަ ވީނަމަވެސް މި ޕްރޮޖެކްޓަށް އެބަ ހަރަދުވޭ ފައިސާ ކިހާ ވަރެއްތޯ ރަސްމާލޭގެ ބިން ހިއްކާށާ ބޮޑުހިލަ ޖެހުމަށާ އަދި އެތަނުގަ ބަޔަކަށް ދިރިއުޅެވޭވަރަށް ތި ދެންނެވި ގޮތަށް މި އިންފްރާސްޓްރަކްޗަރ ގާއިމު ނުކޮށް ހުސްކޮށް ބޭއްވުމުގެ ބަދަލު އެ އިންފްރާސްޓްރަކްޗަރ ގާއިމު ކުރަން ކިހާ ހަރަދެއް ވާނެ ކަމަށް ސަރުކާރަށް އެސްޓިމޭޓް ކުރެވޭތޯ؟ ޝުކުރިއްޔާ. ތި ވިދާޅުވި ސަރުކާރުގެ އެންމެ އެމްބިޝަސް ޕްރޮޖެކްޓަށް ވާތީ ވަރަށް ކުރީކޮޅުގަ މަސައްކަތް ފެށި. އޭރުގަ އޭރުގެ ފަރާތަކުން ހުށަހަޅާފަ އޮތީ އެ ފަރާތަށް ބަދަލުގެ ބިންތަކެއް ލިބޭ ގޮތަށް ހިލޭ މަސައްކަތް ކުރެވިގެންދާ ގޮތަށް. ދެން އެއީ ހަގީގަތުގަ ސަރުކާރުގެ އޭރުގެ ފައިނޭންޝަލް ހާލަތު ގޮތާ މި ބަނގުރޫޓުވާ ވާހަކަ ދެކެވެމުންދާ ހުރިހާ ކަމެއް އޮތީމަ ލޯން ނެގުމަށް އުނދަގޫ ކަމެއް ހުރުމާއެއްކޮށް، ސަރުކާރަށް ފެނުނީ އެއީ ވަރަށް ރަނގަޅު އޮޕްޝަނެއް ކަމަށް. އެހެންވެ، އެފަރާތާ އެއްކޮށް މަޝްވަރާކޮށްގެން އެގްރިމެންޓެއްގަ ސޮއިކޮށްގެން މަސައްކަތް ފަށައިގެން ވަކިވަރަކަށް މަސައްކަތް ފެށި ހިސާބު މަސައްކަތް ހުއްޓިގެން ކުރިއަށް ނުދިޔަ. ދެން ސަރުކާރުން ނިންމީ ދައުލަތުގެ ބަޖެޓުން ނޫނިޔާމު، އެހެން އުސޫލަކުން ކުރިއަށް ގެންދާނީ. ދެން ދައުލަތުގެ ބަޖެޓުން ކުރިއަށް ގެންދަން ބަލާއިރުގަ ކުރިއަށް ނުގެންދެވުނު ސަބަބަކީ އޭރު ބަޖެޓަށް ހުށަހެޅި ފައިސާ އޭރުގަ އޮތް މަޖިލީހުން ފާސް ނުކޮށްދެއްވި. 2024 ވަނަ އަހަރުގެ ބަޖެޓުގަ ހިމެނިފައެއް ނުވޭ އެ ބައި. އުނިކޮށްފަ ވަނީ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް ދެން މި ޖެހުނީ ދައުލަތުގެ ކުންފުންޏެއް މެދުވެރިކޮށް މަސައްކަތް ކުރަން. އެހެންވީމަ އޭރުގަ އެޗްޑީސީން މަސައްކަތް ފަށައިގެން، އެޗްޑީސީން އެއްބައި މިހާރު މި އެމްއޭސީއެލުން ވެސް ޑްރެޖަރތަކެއް ހަޔަކޮށްގެން މަސައްކަތެއް ކުރިއަށް ވެގެން ދޭ. އެހެންވީމަ ހަގީގަތުގަ ވީހާވެސް އަވަހަކަށް މަސައްކަތް ކުރުމަށް ކުރެވޭ ގޮތަކަށް ކުރަނީ. ދެން މިހެން ދަންނަވާއިރު އަޅުގަނޑަކަށް ސީދާ މިހާތަނަކަށް ބިން ހިއްކުމާ ޝޯ ޕްރޮޓެކްޝަނަށް ދާނެ ހަރަދު، އެ ކުންފުނިތަކުން ހިނގާ ހަރަދުތަކުގެ ތަފްސީލެއް އަޅުގަނޑަކަށް ނެތް. އެ ކުންފުނިތަކުން، އެ ކުންފުނިތަކަށް އޭގެ ކޮމާޝަލް އެރޭންޖްމަންޓެއް އޮންނަ ގޮތަށް ކުރިއަށްދާ މަޝްރޫއުތަކަކަށް ވާތީ އެ މައުލޫމާތު އަޅުގަނޑަކަށް ނެތް. އެހެންނަމަވެސް، އެ މިހާރު އެބަ ދޭ ކުރިއަށް އެތަނުގެ މާސްޓަ ޕްލޭން ހެދުމުގެ މަސައްކަތާ، މި ލޭންޑް ޔޫސް ޕްލޭން މިކަހަލަ ކަން ޑީޓެއިލްސް ޓެކްނިކަލް ވޯކްސްތައް ކުރުމުގެ މަސައްކަތް. އެ މަސައްކަތް ނިމުނީމަ އަޅުގަނޑުމެންނަށް އެނގޭނެ އެތާގެ ފެނާ ނަރުދަމާ ކަރަންޓާ އަދި މަގުތައް ހެދުމަށް ދާނެ ޚަރަދުތަކާ އެއްޗެއް. އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ ރަފް އެސްޓިމޭޓެއް ދަންނަވާ ކަމަށް ވެއްޖިޔާމު ގުޅިފަޅުގަ ހިއްކާފައި ބިން ގާތްގަނޑަކަށް 200 ވަރަކަށް ހެކްޓަރު. އެތަނުގެ ފެނާ ނަރުދަމާ ކަރަންޓާ މަގު ހެދުމާ މި ހުރިހާ ކަމަކަށް އަޅުގަނޑުމެންގެ އެސްޓިމޭޓަކީ 400 މިލިއަން ޑޮލަރު ދާނެ ކަމަށް. އެހެންވީމަ ވިސްނާލައްވާ ގާތްގަނޑަކަށް އެ މިންވަރަށް ހަމަ މި ޚަރަދުވެގެން ދާނެ އެހެން ހުރިހާ ތަނެއްގަ ވެސް އެކަން ކުރަން. އެހެނަސް އަޅުގަނޑުމެންގެ އަމާޒަކީ އެކި ފަރާތްތަކާ ވާހަކަ ދެއްކުން ކަމަށް ވެދޭ، އެ ކޮމާޝަލް އުސޫލަކުން އެ ޚިދުމަތްތަކާ އެއްޗެއް ގާއިމް ކޮށްގެން ކުރިއަށް ގެންދެވެނީ ކިހިނެއްތޯ. ކޮންމެ ގޮތެއް ވިޔަސް ރާއްޖޭގެ މި ބިމާ އަދި ރާއްޖޭގެ މި ޓޫރިޒަމް އަދި އެހެނިހެން ގުޅުންހުރި ކަންތައްތަކާ އެއްކޮށް ބަލާކަމަށް ވަންޏާމުން އެ އޮޕޮޗުނިޓީސް އެބަ ހުރި. އެހެން ބަޔަކު އައިސް ދައުލަތަށް ބޭނުންވާ ސޯޝަލް އިންފްރާސްޓްރަކްޗަރ އަޅައިގެން ކްރޮސް ސަބްސިޑީ އުސޫލުން ކުރާ ކަމަށް ވެއްޖެ އެ ފުރުސަތު އެބަ އޮތޭ. އެހެންވީމަ އެގޮތަށް، އެކި އޮޕްޝަންތައް ބަލަމުންނޭ މި ދެންނެވީ ވީހާވެސް އަވަހަކަށް ރައްޔިތުންނަށް އެތަންތަނުގަ ދިރިއުޅެވޭނެ މަގު ފަހި ކުރެވޭތޯ. ދެން އަޅުގަނޑު ވަރަށް ކޮންސާން އިނގޭތޯ މިނިސްޓަރ މި ދައުލަތުގެ ކުންފުނިތަކެއް ތްރޫކޮށް ހިންގިޔަސް މި މަޝްރޫއުގެ ބިން ހިއްކުމަށާ މިކަހަލަ ކަންކަމަށް ހަރަދުވާނެ ވަރު އެނގިވަޑައި ނުގަންނަވާތީވެ ނޫނީ މައުލޫމާތު ހޯއްދަވަން މަސައްކަތްވެސް ކުރައްވާފަ ނުވާތީ. އަޅުގަނޑު ދެވަނަ ސުވާލަކީ، ރައީސުލްޖުމްހޫރިއްޔާގެ ވަރަށް ކީ ޕްލެޖެއް 40,000 ހައުސިން ޔުނިޓް 5 އަހަރުގެ ތެރޭގަ ގާއިމް ކުރުމަކީ. އަޅުގަނޑަށް މިހާތަނަށް މި 2 އަހަރާ ބައިވެގެން އައިއިރުގަ އަމަލީ މަސައްކަތް ފެށިގެން މިދަނީ މާލެ ސަރަހައްދުގަ ބީއެމްއެލްގެ 3000 ހައުސިން ޔުނިޓުގެ. ދެން ސައުދީ އަރަބިއްޔާ ޕްރޮޖެކްޓެއްވެސް، ސައުދީ ފަންޑެޑް ޕްރޮޖެކްޓެއްގެ ވާހަކަވެސް އަޅުގަނޑަށް އަޑުއިވުނު. އަދި އަމަލީ މަސައްކަތް ފެށުނު ކަމަކަށް ނުފެނޭ. މި އަތޮޅު ތެރޭގަވެސް ބައެއް ޕްރޮޖެކްޓްތައް އެބަ ހިނގާ. މި 40,000 ހައުސިން ޔުނިޓުގެ ތެރޭ މިހާތަނަށް ކޮންޓްރެކްޓް ކުރެވިފަ ހުރި އަދަދަކާ، މި ކޮންޓްރެކްޓް ކުރުމުގެ މަސައްކަތް ކުރަމުންދާ އަދަދަކާ، އެވޯޑް ކޮށްފަ ހުރި އަދަދަކާ، އަދި އަމަލީ މަސައްކަތް ފެށިފަ ހުރި އަދަދުތަކެއް އަޅުގަނޑަށް ހިއްސާކޮށްދެވިދާނެތޯ؟ އަދި އެ އަދަދުތައް ހިއްސާކޮށް ނުދެވުނު ކަމުގަ ވީނަމަ، 40,000 ހައުސިން ޔުނިޓުގެ ވައުދު އަދި މި ވައުދާ އެކީގަ އެބައޮތް މި މާފުކުރައްވާ، 5 އަހަރު ނިމިގެން ދާއިރުގަ މި ރާއްޖޭގަ ބޯހިޔާވަހިކަން ބޭނުންވާ އެއްވެސް މީހަކު ނުހުންނާނެކަން ބޯހިޔާވަހިކަން ނުލިބި. ކިހާ ޔަގީންކަމެއްތޯ ތިބޭފުޅާޔަށް މި ސަރުކާރުގެ މި ޕްލެޖް ފުއްދަދެވޭނެ ކަމުގެ އަދި މި ބުނާ 40,000 ހައުސިން ޔުނިޓު ގާއިމް ކުރެވޭނެ ކަމުގެ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އަޅުގަނޑު ސީދާ 40,000 ނަންބަރ މި ގެންނަވާފަ ހުރި ގޮތް، އެ ސީދާ ވިދާޅުވެފަ ހުރި އަދަދު އެއީ ރައީސް 20 އަހަރުގެ ޕްލޭނެއްގެ ވާހަކަ ވެސް ވިދާޅުވެފަ އެބަ، ރަސްމާލޭގެ 65,000 ހައުސިން ޔުނިޓެއްގެ ވާހަކަ. ރައީސް މާލޭ ސަރަހައްދުގަ ވަކިވަކި ޕްލެޖްތަކެއް ކުރައްވާފަ، ރާއްޖޭގެ ސަރަހައްދުތަކުގަ އެކި ރަށްރަށުގަ އެކި ނަންބަރސްތައް ވިދާޅުވެފަ އެބަހުރި. އެހެންމަ އެ ހުރިހާ ނަންބަރސްތަކަކީ ވައުދު ފޮތުން ފެންނަން ހުންނަ ނަންބަރސްތަކެއް. ދެން ޖުމްލަ 40,000 ސީދާ ގެންނެވި ގޮތެއް އަޅުގަނޑަށް ދެން އެހާ ތަފްސީލުކޮށް ނޭނގެ. ދަންނަވާލަން އޮތީ މިހާރުވެސް މި ތި ވިދާޅުވި ގޮތަށް ސޮއިކޮށްފަ އެތައް ހާސް ހައުސިން ޔުނިޓެއް ރަށްރަށުގައި ސޮއި ކުރެވިފަ އެބަހުރި. ބައެއް ޕްރޮޖެކްޓްތަކަކީ ދައުލަތުގެ ބަޖެޓުން ހިންގާ ޕްރޮޖެކްޓްތައް، ބައެއް ޕްރޮޖެކްޓްތަކަކީ އެޗްޑީސީ ހަވާލުކޮށްފަ ޑިވެލޮޕަރސް ހޯދަން ކުރިއަށް ގެންދަން، ބައެއް ޕްރޮޖެކްޓްތަކަކީ އަޅުގަނޑުމެން ބޭރު ފަރާތްތަކާ ލޯން ހޯދަން ކުރިއަށް ގެންދަން ހަދާފަ ހުރި ޕްރޮޖެކްޓްތަކެއް. އެހެންނަމަވެސް މި ހާލަތު އޮތްގޮތަށް މިސާލަކަށް ދަންނަވާކަމަށް ވަންޏާ އޭދަފުށީގެ 1000 ހައުސިން ޔުނިޓް އެޅުމަށްޓަކާ އަޅުގަނޑުމެން އޭރު ބައެއް ޕްރޮޕޯސަލް ލިބުނީމަ ސޮއިކުރީ އީޕީސީ ޕްލަސް އެފް، މާނައަކީ ފައިނޭންސް ހޯދަން އައި ޕްރޮޖެކްޓް ކުރިއަށް ދާ ގޮތަށް އަޅުގަނޑުމެން ބަޔަކާ އެއްކޮށް ސޮއިކުރީ. އެހެންނަމަވެސް އެ ފަރާތަކަށް ފައިނޭންސެއް ނުހޯދޭ. މިހާރުގެ މި ކަންތައްތައް އޮތްގޮތުން މި ރޭޓިން އެއްޗެއް ހުރި ގޮތުން ފަސޭހަ ކަމެއް ނޫން އެއްވެސް ބަޔަކަށް ފައިސާ ހިފައިގެން އައުމަކީ. އެހެންމަ އެ މަސައްކަތް ކުރިން. ހަމަ އެގޮތަށް ގުޅިފަޅުގަވެސް އަޅުގަނޑުމެން ފެނާ ނަރުދަމާ ކަރަންޓާ މި މަގުގެ މަސައްކަތް ކުރުމަށްޓަކާ ބަޔަކާ ސޮއިކުރިން އެބަ ފައިނޭންސް ހިފައިގެން އަންނަ ގޮތަށް. އެހެންނަމަވެސް ފައިނޭންސް ނުވެ ގެނެވޭތީ ހަގީގަތުގަ މިހާރު އަޅުގަނޑުމެން މި ބަލަނީ އާރުޑީސީ މެދުވެރިވެގެން މަސައްކަތް ފަށަން ވީހާވެސް އަވަހަކަށް. އެހެންމަ އެގޮތަށް އެކި އޮޕްޝަންތަކުން މަސައްކަތް ފެށޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރާ އިރުގަ އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑު ދަތިކަމެއް ދިމާވީ މި އަޅުގަނޑުމެން ހަވާލުވިއިރުގަ ބަޖެޓުގެ ދައުލަތުގެ ފައިނޭންޝަލް ހާލަތު ހުރި ގޮތުގެ ސަބަބުން، ދަރަނި ހުރި ގޮތުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް އިތުރަށް ބޮރޯ ކުރަން ފުރުސަތު ވަރަށް ބޮޑަށް ހަނިވެފަ އޮތީ. އެހެންމަ އެ ފުރުސަތު ހަނިވެފަ އޮތީ އިތުރު ގޮތްގޮތް ހޯދަން ޖެހުނު. އެ ގޮތުގެ ތެރޭގަ ބީއެމްއެލުން މިހާރު 3260 ޔުނިޓުގެ އިތުރަށްވެސް އަޅާނެ ގާތްގަނޑަކަށް 4000 ޔުނިޓެއް ބޭންކް އޮފް މޯލްޑިވްސް ޖުމްލަ އެއްކޮށް އަޅާނެ. އޭގެ އިތުރަށް އެހެން ބޭންކްތަކާ ވާހަކަ ދައްކަމުން ގެންދަނީ އަދި އިތުރަށް 1000 ވަރު އަޅުގަނޑުމެން އެޅޭނެ ކަމަށް. އެހެންވެއްޖެ 5000 އަޅުގަނޑުމެން މިހާރު އިއުލާންކޮށްފަ ޕްރޮޕޯސަލް ލިބިގެން އިކޮނޮމިކް ކައުންސިލަށް ގެންދިއުމާ ހަމަޔަށް އެބައި އަޅުގަނޑުމެންނަށް ދިވެހި ކުންފުނިތަކަށް އެފޯޑަބަލް ހޯމްސްގެ ގޮތުގަ ދައުލަތުން ބިން ހަވާލުކޮށްގެން އިމާރާތްކޮށްފަ ކޮންޓްރޯލް އަގެއްގެ ފަސްޓް ޓައިމް ހޯމް ބަޔާސް ވިއްކާ ސްކީމެއް ވެސް. އެހެންމަ އެވެސް އެއީ އަޅުގަނޑުމެން ބަލަނީ މި ގާތްގަނޑަކަށް މިހާރު 1000 އަޅުގަނޑު އިއުލާން ކުރި ކަމުގަ ވީނަމަވެސް، ލާފަ ހުރި ޕްރޮޕޯސަލްތަކަށް ބަލާއިރު، ބިޑްތަކަށް ބަލާއިރުގަ 1500، 1600 ވަރަކަށް އަޅުގަނޑުމެންނަށް ހަވާލު ކުރެވިދާނެ. އެ އަޅުގަނޑުމެން މި އެހާ ސަކްސެސްފުލްކޮށް ކުރި ބަޔަކު އިންޓްރެސްޓް ހުރީމަ އަޅުގަނޑުމެން އޭތިވެސް އަޅުގަނޑުމެން އިތުރަށް ހުޅުވާލަން ކުރިއަށް ގެންދިއުމުގެ ފުރުސަތެއް އެބައޮތޭ. އަދި އެބަހުރި ބޭރު ފަރާތްތަކުން ވެސް މިދަންނަވާ އުސޫލުން ކުރިއަށް ގެންދަން ވެސް ވަރަށް ބޮޑެތި އިންޓްރެސްޓްތަކެއް. އެހެންމަ ސަރުކާރުން މިހާރު މާލެ ސަރަހައްދުގަ ބިން ހުރި މިންވަރަކުން ހައުސިން ޔުނިޓް އެޅޭނެ ކަމާ އަޅުގަނޑު އެއްވެސް ޝައްކެއް ނެތް. އަޅުގަނޑުމެންނަށް އަތުގަ މިހާރު މި މާލެ ސަރަހައްދު ހިއްކާފަ ހުރި ހުރިހާ ބިންތަކުގެ ތެރެއިން ދައުލަތުގަ ހުރީ ވަރަށް މަދު ބިމެއް ފްލެޓް އެޅުމަށްޓަކާ. ގިނަ ބިންތައް ހުރީ އާއްމު ރައްޔިތުންނަށް ދޫކޮށްފަ. ގުޅިފަޅުގަ އަޅުގަނޑުމެންނަށް ވަރަށް މަސައްކަތްކޮށްގެން މި ކަނޑައެޅުނީ އެއީ 18 ބުރިއެއް ނަގާ ގޮތަށް އަޅުގަނޑުމެންނަށް މި ކަނޑައެޅުނީ އެންމެ 4000 ހައުސިން ޔުނިޓް. އިންޑިއަން އެލްއޯސީގެ ތެރެއިން މަސައްކަތް ކުރޭތޯ މި ބަލަނީ. ހުޅުމާލޭގެ ފޭސް ތިނަކުން އަޅުގަނޑުމެންނަށް މި ނެގުނީ ގާތްގަނޑަކަށް ޖުމްލަ 7000 ޔުނިޓް އެޅޭވަރު. އެހެން ހުރިހާ ތަނަކީ ރައްޔިތުންނަށް ގޯތި ދޫކޮށްފަ ހުރި ތަންތަން. އަޅުގަނޑުމެންނަށް ގޯތި ދޫކޮށްފަ ހުރި ތަންތަން އަތެއް ނުލެވޭނެ ފްލެޓް އަޅާށޭ ކިޔާފަ. އެހެންމަ އެ 7000 ޔުނިޓާ އެއްކޮށް އަޅުގަނޑުމެންނަށް އެދެވުނީ ކިހާވަރެއްތޯ؟ ގާތްގަނޑަކަށް 11,000 ހައުސިން ޔުނިޓް ދެއްތޯ؟ ދެން އަޅުގަނޑުމެންނަށް ގިރާވަރުގެ އެންމެ ބިންކޮޅެއްވެސް ނެތް ފްލެޓް އަޅާކަށެއް. އަޅުގަނޑުމެން ދެން ފްލެޓް އަޅާކަމަށް ވަންޏާ ފްލެޓް އަޅަން ދާން މި ޖެހެނީ ރަސްމާލެއަށް. އެހެންމަ ހަގީގަތުގަ ވިލިމާލޭގަސް މިހާރު 300 ހައުސިން ޔުނިޓް އެޅުމަށްޓަކާ އަޅުގަނޑު ކުރާ މަސައްކަތުގަ ބިމުގެ ބައެއް ޚިޔާލު ތަފާތުތަކެއް މި އުޅެނީ ރައްޔިތުންގެ ތެރޭގަ. އެހެންމަ ރައްޔިތުންނަށް ބޯހިޔާވަހިކަން ފޯރުކޮށް ދިނުމަށްޓަކާ ހުރި ބިންތައް އެއްގޮތަކަށްވެސް އެކަމަށް ނުވިސްނާ ބަޔަކަށް އެލޮކޭޓް ކޮށްފަ ދިނީމަ، ހަގީގަތުގަ މިވަގުތު ސަރުކާރަށް ވަރަށް ބޮޑަށް ދަތިކަމެއް އެބައޮތޭ، ރައީސުލްޖުމްހޫރިއްޔާގެ ވައުދުގަ އެ ބުނާ މިންވަރަށް ހައުސިން ޔުނިޓް އެޅުމަށްޓަކާ. ހަގީގަތުގަ މާކެޓުގަ އެބަހުރި އެޕަޓައިޓް އިތުރު ތަންތަން ހަމަ އަމިއްލަ ޚަރަދުކޮށްގެން އަޅަން. އެހެން ނަމަވެސް އަޅުގަނޑު އަތުގަ ބިމެއް ނެތް. ބިން ނެތްކަމަށް ވައްޖާ ކިހިނެއްތޯ އަޅުގަނޑު އަޅާނީ. ހުޅުމާލެ ފޭސް ތިނެއްގައެއް ނެތް، މާލެއަކު ނެތް، ވިލިގިލީގަ ނެތް، ގުޅިފަޅަކު ނެތް، ގިރާވަރަކު ނެތް. އެހެން ވެއްޖެކަމަށް ވައްޖާ ދެން އަޅުގަނޑުމެން އަޅަންޖެހޭނެ ހިއްކާގެން އެހެން ތަނެއްގެ އެތަނެއް އާބާދުވެސް ކުރަން ޖެހޭނެ. އެހެންވީމަ މި 5 އަހަރު ތެރޭގަ އަޅުގަނޑުމެން ހަވާލުވިއިރުގަ އަޅުގަނޑުމެން ހީވެސް ނުކުރާ ފަދަ ދަތިތަކެއް މިހިރީ. އަޅުގަނޑުމެން ހިއެއް ނުކުރާ އެއްގޮތަކަށް ވެސް ހުޅުމާލޭގަ މި ހައުސިން ޔުނިޓް އަޅަން ބިންތަކެއް ނުހުންނާނެ ކަމަކަށް. ގުޅިފަޅުގަ ނޫނީ ގިރާވަރުގަ ބިންތަކެއް އަޅުގަނޑުމެންނަކަށް އެކަމަށް އެލޮކޭޓް ނުކުރެވޭނެ ކަމަކަށް. އެހެން ވެސް ނެތޭ އިނގޭތޯ ބިންތަކެއް. އެހެން ކަމަށްވެއްޖެ އެ ދަތިތަކަށް އަޅުގަނޑުމެންނަށް އޮންނާނެ. ބިން ހުރިކަމުގަ ވާނަމަ އަޅުގަނޑުމެންނަށް އެ ފްލެޓް އެޅުމުގެ ފުރުސަތު އަދިވެސް އެބައޮތޭ. ދެން އަޅުގަނޑު ހަމަ އެއާއެކު ދަންނަވާލަން ބޭނުންވަނީ ރައީސް ވިދާޅުވެފައި އެބައޮތް 18 އަހަރު މަތީގެ ބޯހިޔާވަހިކަން ބޭނުންވާ އެއްވެސް ފަރާތެއް ނެތުމަކީ އެމަނިކުފާނު 5 އަހަރު ތެރޭގަ އެޗީވް ކުރަން ބޭނުންވާ ކަމެކޭ. އަޅުގަނޑުމެން އެކަން އެޗީވް ކުރެވޭނެ މަގު އަޅުގަނޑު މި ދަންނަވަނީ އޭގެ މާނައެއް ނޫން 18 އަހަރު މަތީ ކޮންމެ މީހަކަށް ފްލެޓެއް ދިނުމަކީ، ނޫނީ ބިމެއް ދިނުމަކީ. އޭގެ މާނަޔަކީ 18 އަހަރު މަތީގެ ކޮންމެ މީހެއް ހިމެނޭ އާއިލާޔަކަށް، މާނަޔަކީ އޭނަގެ އިމީޑިއެޓް ފެމިލީއަށް ބޯހިޔާވަހިކަމެއް ލިބިފައި އޮންނާނެ. މާނަޔަކީ އަޅުގަނޑު އަންހެނުންނާ ދެމީހުންނަށް ދެތަނެއް ލިބޭކަށް ނުޖެހޭ. އަޅުގަނޑުމެން އެ ފެމިލީއަށް އެއްތަނެއް އޮންނަން ވާނެ. އެހެންވީމަ އެ ވިޝަންގަ މަސައްކަތް ކުރަމުން ދާއިރު އަޅުގަނޑު މި ދެންނެވި ގޮތަކީ، ދެން މި ދަންނަވާ ވާހަކަޔަކީ އަޅުގަނޑުމެން އަތުގަ އެކަމަށް ބޭނުންވާ މިންވަރަށް ފްލެޓް އެޅުމަށްޓަކާ ބިން ނެތުމަކީ މިހާރު ކުރިމަތިވެފައި އެންމެ ބޮޑު ޗެލެންޖެއް. އެ ދަތިކަން ހައްލު ކުރެވޭތޯ އަޅުގަނޑުމެން ގުޅިފަޅުގެ އެންމެ ފުންތަން ހިއްކުމަށްވެސް މަސައްކަތް މި ކުރަނީ. އެހެންވީމަ ހަގީގަތުގަ އެތަން ހިއްކިއްޖެ ކަމުގަ ވާނަމަ، އެވެސް އަޅުގަނޑުމެން ބޭނުން ކުރެވިދާނެ ތަނެއް. އެހެންވެސް މިދެންނެވި ގޮތަށް ފްލެޓް އެޅުމަށްޓަކާ ހަމަ ވަރަށް ބޮޑު ޗެލެންޖެއް އެބަހުރި ބިން ނެތުމުގެ ދަތިކަން. ޝުކުރިއްޔާ. އަޅުގަނޑު ހަނާން އެމްއެމްޓީވީ. ދެން އަޅުގަނޑުގެ ސުވާލަކީ، އެފޯޑަބަލް ހައުސިން ސްކީމްގެ ދަށުން މާލެ ސަރަހައްދުގަ ތަރައްގީކުރާ ހައުސިން ޔުނިޓްތަކުގެ އަމަލީ މަސައްކަތްތައް މިހާރު ފެށިގެން ގޮސްފަވާއިރު ކޮބާތޯއޭ މިހާތަނަށް އައިއިރު އޭގެ ކުރިއެރުމަކީ އަދި ގޮންޖެހުންތަކާއެކު ނަމަވެސް މިކަމުގަ ސަރުކާރުން ގެންގުޅޭ އުސޫލަކީ ކޮބާތޯއޭ؟ ދެން، ދެވަނަ ސުވާލަކަށް އަޅުގަނޑުގެ ސުވާލަކީ، ބިމާ ފްލެޓަށް އެދި ހުށައެޅޭ އުސޫލުގެ ބައެއް ޕޮއިންޓްތަކަށް މިފަހުން ވަނީ ބައެއް ބަދަލުތައް އައިސްފަ. ދެން މިހާރު އެޕްލިކޭޝަން ހުށައެޅުން ހަމަ ފަސްކޮށް މުއްދަތު އިތުރުކޮށްފަ ވާއިރުގަ، އުސޫލުތަކަށް އިތުރު އެއްވެސް ބަދަލެއް އައުމުގެ ފުރުސަތު އެބައޮތްތޯ، އަދި އެފަދަ ހާލަތެއް މެދުވެރިވެއްޖެނަމަ، ކޮބާތޯ އަމަލު ކުރައްވާނެ ގޮތަކީ އަދިވެސް ހަމަ މުއްދަތު އިތުރު ކުރައްވާނެތޯ؟ ޝުކުރިއްޔާ. އަޅުގަނޑު މިހާރު މި އެފޯޑަބަލް ހޯމްސް މި ނަން އަންނަ ގޮތުން ކޮންމެސް ވަރެއްގެ ވިސްނުމުގެ ނޫނީ ރައްޔިތުންނަށް އެކަން ގަބޫލުކުރުން ތަފާތު އެބައުޅޭ. ހަގީގަތުގަ ބެންކް އޮފް އެމްއެމްއޭއިން ހަދާފައި ގަވާއިދުގައި އެ އޮންނަ ނަމާ، ބެންކް އޮފް މޯލްޑިވްސްގެ ކުންފުންޏެއް ކިޔާ ނަމާ މި އެއްޗިއްސާ އަދި ކޮންމެސް ވަރެއްގެ ކޮންފްލިކްޓެއް އަންނަނީ. އަޅުގަނޑުމެން ސަރުކާރުން، ބެންކް އޮފް މޯލްޑިވްސް މެދުވެރިކޮށް މި ހިންގާ މި ޔުނިޓްތަކަކީ ހަގީގަތުގަ ސޯޝަލް ހައުސިން ޔުނިޓްތަކެއް. މާނައަކީ ރެންޓް އޯން މޮޑެލްގައި ލިބޭނީ. އެއީކީ އަޅުގަނޑު ސަރުކާރުން މި ކިޔާ އެފޯޑަބަލް މޯގޭޖް މޮޑެލްއަކަށް ދާ ހައުސިންއެއް ނޫން. އެއީ ހަމަ މިހާރު މި ކުރިއަށްދާ އުސޫލުގެ ތެރެއިން އެޕްލައި ކޮށްގެން އެންމެ މަތިން މާކްސް ލިބޭ ފަރާތްތަކަށް، ކަނޑައެޅޭ ފަރާތްތަކަށް ލިބޭނެ ރެންޓް އޯން މޮޑެލްގެ ތެރެއިން. އެހެން އެއީ ބެންކް އޮފް މޯލްޑިވްސް ވެސް ސަރުކާރުން ދެން، އެހެން ބޭރުގެ ލޯނުގެ އެހީގެ ވެސް ކުރިއަށް ގެންދާ މަޝްރޫއުތަކުގެ އަޅާ ފްލެޓްތައް ކުރިއަށް ގެންދާނެ މި މަޝްރޫއުގެ ތެރެއިން. އެފޯޑަބަލް އަޅުގަނޑު މި ކިޔަނީ ޕްރައިވެޓް ސެކްޓާއަށް ހިލޭ ބިން ދީގެން އެހެން އިނާޔަތްތައް ދީގެން ވަކި ވަރަކަށް އަގު ކޮންޓްރޯލް ކޮށްގެން އަޅުގަނޑުމެން ވިއްކުމަށް ފުރުސަތު ދޭ ސްކީމް. އެގޮތަށް އަޅުގަނޑުމެން އިއުލާން ކުރީމަ، 1000 ޔުނިޓް ދިވެހި ޕާޓީސްތަކަށް ދިނުމަށްޓަކައި އިއުލާން ކުރީމަ، އަޅުގަނޑުމެންނަށް ގާތްގަނޑަކަށް 2000 ޔުނިޓަށް، އެ މިންވަރަށް މި ފަރާތްތަކުން ކުރިމަތި ލާފައި އެބަހުރި. އެހެންނަމަވެސް، އޭގެ ތެރެއިން ޝަރުތު ހަމަވާ ފަރާތްތައް ބަލާކަމުން ގާތްގަނޑަކަށް 1600 ފަރާތަކަށް ކަންނޭނގެ އަޅުގަނޑުމެންނަށް ދެވޭ. 1600 ޔުނިޓް ވަރު ކަންނޭނގެ އަޅުގަނޑުމެންނަށް އެލޮކޭޓް ކުރެވޭނެ. އެ އަޅުގަނޑުމެން ކަނޑައަޅާފަ މި ވަނީ ތިން ކޮޓަރީގެ އެޕާޓްމަންޓް ވިއްކޭނެ އެންމެ ބޮޑު އަގަކީ 2.3 މިލިއަން ރުފިޔާއެއް. ދެ ކޮޓަރީގެ އެޕާޓްމަންޓް ވިއްކޭނެ އެންމެ ބޮޑު އަގަކީ 1.8 މިލިއަން ރުފިޔާއެއް. މާނަޔަކީ ސޯޝަލް ހައުސިން ބޭނުންވާ އެންމެ ނިކަމެތިންނަށްވުރެ މަތިން ބެންކަށް ގޮސްގެން ލޯން ލިބޭ ފަދަ އާއިލާތަކަށް މި ދެނީ ގަންނަން ފުރުސަތެއް. އެ ތިން ކޮޓަރި، އެ ދެ ކޮޓަރި އެޕާޓްމަންޓްތައް. މިހާރު މާކެޓުގަ މިތަންތަން ހުރީ 3.5 މިލިއަނުން ފެށިގެން މައްޗަށް ތިން ކޮޓަރި އެޕާޓްމަންޓްތައް. އެހެންވީމަ އަޅުގަނޑުމެން ކުރާ ކަމަކީ އެ އަގު ކުޑަކޮށްފަ، މީހުންނަށް މޯގޭޖް ކުރެވޭ މިންވަރަށް ތިރިކޮށްފަ އަޅުގަނޑު މި ބުނަނީ އެ ފަސްޓް ޓައިމް ހޯމް ބަޔާސްއަކަށް ވެއްޖިއްޔާ އޭނަ އެތަން ގަތުމުގެ ފުރުސަތު އެބަ ލިބޭ. އޭރުން ސޯޝަލް ހައުސިން އޮންނަ ޑިމާންޑް ކުޑަ ކުރެވޭނެ. އެ އަޅުގަނޑުމެން ބޭނުން ވީހާވެސް ބޮޑަކަށް ކުރިއަށް ގެންދަން. އޭގެ އިތުރު 5000 ޔުނިޓް ގެނައުމަށްޓަކައި އަޅުގަނޑު މަސައްކަތް ކުރަމުން މި ގެންދަނީ. އަޅުގަނޑު އަތުގަ ބިން ހުރި މިންވަރަކުން މިދެންނެވި ދެ މޮޑެލްއަށް ހައުސިން ކުރިއަށް ގެންދެވޭނެ މަގު އިރާދަކުރެއްވިޔާ ފަހިވެފަ އެބައޮތް. އެހެންވީމަ އަޅުގަނޑު މަސައްކަތް ކުރަނީ ވީހާވެސް އަވަހަކަށް މިތަންތަނުގެ މަސައްކަތް ފަށައިގެން ކުރިޔަށް ގެންދަން. ދެން ދެވަނަ ތި ކުރެއްވި ސުވާލަކީ އަޅުގަނޑުމެން އުސޫލުތަކަށް ބަދަލު ގެންނަ ވާހަކަ. ހަގީގަތުގަ އަޅުގަނޑު ހީވަނީ ކޮންމެސް ވަރެއްގެ މިސްކޮންސެޕްޝަނެއް ކަންނޭނގެ އަޅުގަނޑު އުސޫލަށް ބަދަލު ގެންނަ ވާހަކަ. އަޅުގަނޑުމެން މިހާތަނަށް އިއުލާންކޮށްފައި އެއްޗެއްގަ، އިއުލާންކޮށްފައި ސްކީމެއްގަ ޕްރޮގްރާމެއްގަ ޕޮއިންޓް ސިސްޓަމަށް، ޕޮއިންޓަށް ބަދަލު އަންނާނެ ފަދަ އެއްވެސް ކަމެއް ނުކުރަން. އަޅުގަނޑުމެން އެކަހަލަ ކަމެއް ކުރާ ކަމަށް ވަންޏާ އިންނާނެ އާ ކެޓަގަރީއެއް ލާފަ. މާނަޔަކީ މިހާރު ފޯމް ލާފަ ހުރި މީހެއްގެ ފޯމަށް އޭނަގެ ހައްގަކަށް އޭނަގެ ޕޮއިންޓަށް ބަދަލު އަންނާނެ ފަދަ އެއްވެސް ކަމެއް އަޅުގަނޑުމެން ނުކުރަމޭ. އެހެންނު މިސާލަކަށް ނުކުޅެދުންތެރިކަން ހުރި ފަރާތްތައް އެއީ އެމީހުންނަށް ވަކި ސްކީމެއް ހަދާފަ އިއުލާން ކުރި އެ ފަރާތްތައް އެއީ ސޯޝަލީ ގޮސް ބަލާފަ އެމީހުންގެ ހާލަތު ބަލާ އެސެސް ކޮށްފަ ކުރިޔަށް ގެންދަން ބޭނުންވާތީ. އެހެން އެކަހަލަ އާ ކެޓަގަރީތަކެއް ގެނެއްސަ ހުންނާނެ. އުސޫލަށް މިހާރު ހުރި ކުރިއަށް ދާ ސްކީމެއްގެ އުސޫލުތަކަށް ބަދަލު ގެނެއްސަ ޕޮއިންޓަށް ޗޭންޖް އަންނަ ކަހަލަ ގޮތެއް ކޮށްފައެއް ނުހުންނާނެ. އެހެންވީމަ އެ ކްލެރިފިކޭޝަން އަޅުގަނޑު ދޭން ބޭނުން. ދެން ހަމަ މިހާރު އޮތްގޮތުން ވެއްޖާ 31 މޭއަކީ ހަމަ އަޅުގަނޑުމެން އެންމެ ފަހު ތާރީހު. ދެން އޭގެ ފަހުން އަޅުގަނޑުމެން އިވެލުއޭޝަން މަސައްކަތް ފަށައިގަންނާނެ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ޖަޒްލާ އަނެއް ގާފް ނިއުސްގެ ފަރާތުން. އަޅުގަނޑު ފުރަތަމަ ސުވާލަކީ، ތިނަދޫގަ އިމާރާތްކޮށްފައި 200 ރޯ ހައުސް ހައްގުވެރިންނަށް ހަވާލުކުރުމުގެ މަސައްކަތް މިހާރު އޮތީ ކިހާ ހިސާބަކަށްތޯ؟ އަދި އަޅުގަނޑުގެ ދެވަނަ ސުވާލަކީ، ތިނަދުއާ ކާޑެއްދުއާ ދެމެދު ބްރިޖެއް އެޅުމަށް ނިންމާފައިވާކަން ރައީސް މިދިޔަ އަހަރު ވަނީ ހާމަކުރައްވާފަ. މި މަޝްރޫޢުގެ އެއްވެސް މަސައްކަތެއް ކުރިއަށްދޭތޯ އަދި ކޮބައިތޯ މި މަޝްރޫޢުގެ އެންމެ ފަހުގެ އަދާ ހަމައަކީ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ތިނަދޫ ރޯ ހައުސް އަޅުގަނޑުމެން އެޕްލިކޭޝަން ޕްރޮސެސް ކުރިއަށް ގެންގޮއްސަ މިހާރު، އަޅުގަނޑު ހަނދާން ވަނީ 1100 ވަރަކަށް އެޕްލިކޭޝަން 200 ރޯ ހައުސްއަށް ލިބިފައި. އެ ނިސްބަތުން ވަރަށް ގިނަ އަދަދެއް. ދެން އަޅުގަނޑުމެން މިހާރު މި ބަލަނީ އޭތި އިވެލުއޭޓް ކުރަން އެންމެ ރަނގަޅު ގޮތެއް ކޮބާތޯ. އާ ކައުންސިލް ވެސް ކޮންމެ ގޮތެއް ހުވާ ކުރާނީ، އަންނަ މަހު 17ގަ. އެހެންމަ އާ ކައުންސިލް ހުވާ ކުރީމަ، އެ ކައުންސިލާ ގުޅިގެން މަސައްކަތް ކުރިއަށް ގެންދިއުން އެންމެ ރަނގަޅު ކަމަކަށް ފެންނާތީ މިވަގުތު ކޮންމެސް ވަރަކަށް މަޑުޖައްސާމެތި. އެހެންނަމަވެސް އަޅުގަނޑުމެން، މި އިވެލުއޭޝަން މަސައްކަތް ނިންމާ، ތަންތަން ނިމެން ވާއިރަށް އިރާދަކުރެއްވިޔާ ފަރާތްތައް ކަނޑައަޅާ ފަރާތްތަކާ ހަވާލު ކުރުމަށް މަސައްކަތް ކުރިއަށް ގެންދާނަން. ދެން ދެވަނަ ތި ވިދާޅުވި ތިނަދޫ ކާޑެއްދޫ ބްރިޖުގެ ވާހަކަ. ދެން މި ބްރިޖު މި އަންނަނީ ހަގީގަތު އެއާޕޯޓާ ގުޅިގެން، އެއާޕޯޓުގެ ބައެއްގެ ގޮތުގަ މި އަންނަނީ. އެއާޕޯޓަށް ކަނެކްޓިވިޓީ ތިނަދޫން ކުރިއަށް ގެންދިއުމަށްޓަކާ މި ގެންނަ އިންފްރާސްޓްރަކްޗާއެއް. އެ ބްރިޖް ހިމެނިފަ މިވަނީ ވެސް ތިނަދޫ އެއާޕޯޓް ޕްރޮޖެކްޓް ތެރޭގަ. އެ މަސައްކަތް، ކްރޮސް ސަބްސިޑީ އުސޫލުން ބައެއް ޕްރޮޕޯސަލް ލައިގެން މިނިސްޓްރީ އޮފް ޓޫރިޒަމްއާ، މިނިސްޓްރީ އޮފް ޓްރާންސްޕޯޓް، ދެން މިހާރު މިނިސްޓްރީ އޮފް ޓޫރިޒަމް އެންޑް ސިވިލް އޭވިއޭޝަން އެއްކޮށް އޮތީމަ، އެ ދެ މަސައްކަތް އެ މިނިސްޓްރީގެ ދަށަށް ބަދަލުވެފައި އޮތީ. އެ މިނިސްޓްރީ މައިގަނޑު ގޮތެއްގަ މި ކްރޮސް ސަބްސިޑީގެ އުސޫލުން ބަޔަކު ލާފައި ޕްރޮޕޯސަލެއްގެ މަސައްކަތް ކުރިއަށް ގެންދަނީ. އެހެންވެސް އެ ޕްރޮޕޯސަލް ނެގޯސިއޭޝަންތައް ފައިނަލްކޮށް ސޮއިކުރުމަށްފަހު ދެން ކުރިއަށްދާއިރުގަ، އިންފްރާސްޓްރަކްޗާ މިނިސްޓްރީން އެ މަސައްކަތް ބަލާ ކުރިއަށް ގެންދާނެ. އަޅުގަނޑުމެން ދެކުނިން އެ ފަރާތުން ހަދާފައި ކޮންސެޕްޓް ވެސް މި ބްރިޖް އެއާޕޯޓުގެ ބައެއް ގޮތުގަ ކުރިއަށް ގެންދިއުމަށް ފައިނޭންސް ކުރުމަށް އެ ބޭފުޅުން ޕްރޮޕޯސް ކޮށްފަ އޮތީ. ދެން އަޅުގަނޑު އުއްމީދަކީ ވީހާވެސް އަވަހަކަށް ފައިނަލް ކުރެވިގެން އެ ސޮއި ކުރުމާ ހަމަޔަށް ގެންދިއުން. ޝާޒިޔާ ޕީއެސްއެމުން. އަޅުން ވެސް ދެ ސުވާލެއް ދެން ފޮލޯއަޕް ސުވާލެއް ބްރިޖާ ގުޅޭ ގޮތުން. މި ބްރިޖްގެ މަސައްކަތް މިހާ ބޮޑަށް ލަސްވެގެން މި ދަނީ ކޮން ސަބަބުތަކާތޯ؟ އަޅުމެންނަށް ފާހަގަކުރޭ މި ސަރުކާރާ ހަވާލުވީއިރުގަ ވެސް ވަރަށް ބޮޑު މި މުއްދަތެއް އިތުރުކޮށްދީފަނެ އަނެއްކާވެސް މިވަނީ ގާތްގަނޑަކަށް، އަނެއް ވަރަށް ބޮޑު މުއްދަތެއް އިތުރުކޮށްދީ ހަމަ ކޮން ސަބަބުތަކާ ހުރެތޯއޭ މި ޕްރޮޖެކްޓް މިހާ ބޮޑަށް ލަސްވެގެން މި ދަނީ؟ ދެން ސަރުކާރަށް ކިހާވަރަކަށް ޔަގީންކަން އެބައޮތްތޯ މި ދައުރު ނިމެންވާއިރަށް މި ޕްރޮޖެކްޓްގެ މަސައްކަތް އެއްކޮށް ނިމޭނެ ކަމަށް؟ ދެން އަޅުންގެ ދެވަނަ ސުވާލަކީ، ކޮންމެސް ވަރަކަށް ކުރީގެ މިނިސްޓަރ ދެއްވި ޖަވާބުތަކާ ވެސް ގުޅޭ، އަތޮޅުތަކުގަ 57 ރަށެއްގަ ހައުސިން ޔުނިޓް އަޅަން ގާތްގަނޑަކަށް 12 ހާހެއްހާ ޔުނިޓް އަޅަން، ސަރުކާރުން އިއުލާން ކުރި އަދަދުތައް ވެސް އިއުލާން ކުރި ކޮންޓްރެކްޓް ކުރަން ވެސް ހުޅުވާލި. މީގެ ތެރެއިން ކިހާ ޕްރޮޖެކްޓެއް މިހާތަނަށް ހަވާލު ކުރެވިފަ ވޭތޯ؟ ދެން އަޅުމެންނަށް ފެނިދާނެ މާލޭގަ ޕްރޮޖެކްޓްތައް ހަވާލުކޮށް އަމަލީ މަސައްކަތްތައް ވެސް ފެށިގެންދާއިރު ކޮބާތޯ އަތޮޅުތަކުގެ މި ޕްރޮޖެކްޓްތަކުގެ ކިހާ ޕްރޮޖެކްޓެއް ހަވާލު ކުރެވިއްޖެތޯ؟ ދެން ތިންވަނަ ސުވާލަކީ، މި މާލޭގެ އާބާދީ ވަރަށް ބޮޑަށް އިތުރުވެގެން މިދަނީ، ހާއްސަކޮށް ހުޅުމާލެއަށް ބަލާއިރު. އެހެންކަމުން އަޅުމެންނަކަށް ނުފެނޭ، މި ވަރަށް ލިވަބަލް ތަނެއްގެ ގޮތުގަ ނޫނީ ހުސް ޖާގަޔާ ޕާކުތަކާ ނުފެނޭ، އާޓިފިޝަލް ބީޗަށް ބެލިޔަސް ރަސްފަންނަށް ދިޔަސް ދެތިން ގޮނޑި މި އިންނަނީ ކުދިން ގޮޔަށް އިށީނދެލާނެ ތަނެއް ވެސް ނުހުރޭ. ހުޅުމާލެ ފޭސް ޓޫއަށް ބަލަންޏާމު އަދި މިހާތަނަކަށް ނެތް އެއްވެސް ވަރަކަށް. އެހެންނަމަވެސް އާބާދީ މިހާރު 50,000 ފަސްދޮޅަހަށް އަރަނީ. އެހެންވީމަ ކޮބާތޯ ލިވަބަލް ތަނެއްގެ ގޮތުގަ މި އަރބަން ޑިވެލޮޕްމަންޓްގެ ތެރެއިން މަސައްކަތްތައް ކުރިއަށް ގެންދާނެ ގޮތަކީ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ފުރަތަމަ ސުވާލަކީ، ބްރިޖް މަޝްރޫއު އަޅުގަނޑު މަގާމާ ހަވާލުވެގެން ފުރަތަމަ ދިން ޕްރެސް ކޮންފަރެންސްގަ ވަރަށް ތަފްސީލުކޮށް ޓެކްނިކަލީ ކިޔައިދިނިން ކީއްވެގެންކަން އެ ޕްރޮޖެކްޓް ލަސް ވަނީ. ހަގީގަތުގަ އެހާތަނަށް އައިއިރުގަ އަޅުގަނޑުމެން ފަހުން ބަލާއިރު ހަމަ ގާތްގަނޑަކަށް އަހަރެއްހާ ދުވަސް އެ ބޭފުޅުން ދިޔަ ޕްރިޕަރޭޝަން މަސައްކަތްތަކަށް. މި އަޅުގަނޑު ކުރިން ވެސް، ކުރިން ބްރިޖް ޕްރޮޖެކްޓުގައި އަޅުގަނޑު އިސްކޮށް ހަރަކާތްތެރިވި އަޅުގަނޑަށް އެނގޭ މެތޮޑޮލޮޖީގެ ހުރި ތަފާތުކަން ވެސް. މިސާލަކަށް ކުޑަކުޑަ ތަފާތު ދައްކާކަމަށް ވަންޏާމު، ޗައިނާ ކުންފުނި މަސައްކަތް ކުރިއިރުގަ، މަސައްކަތް ކުރުމާ އެއްކޮށް ޖިއޯޓެކްނިކަލް އިންވެސްޓިގޭޝަންސް ކުރިއަށް ގެންދިޔަ ސޭމް ޓައިމްގަ އެ އޮޕްޓިމައިޒް ކުރުމުގެ މަސައްކަތް ކުރިއަށް ގެންދިޔަ. މިކޮޅު މިހާރު ކުރިއަށްދާ ބްރިޖްގެ އެބޭފުޅުން ޖިއޯޓެކްނިކަލް މަސައްކަތް ބޭރު ފަރާތަކަށް ހަވާލުކޮށްގެން އެ މަސައްކަތް ނިމިގެން ޑިޒައިން ހަދައިގެން ދެން މަސައްކަތް ފެށީ. އެހެން ހަގީގަތުގަ އެ ވަރަށް ގާތްގަނޑަކަށް އެކަހަލަ ކަންތައްތަކުގެ ތެރޭގަ އަހަރެއްހާ ދުވަސް އެބޭފުޅުންނަށް ގެއްލިގެން ދިޔަ ކަމަށް އެބޭފުޅުން ވިދާޅުވަނީ. ދެން ފެންނަން އޮތް ކަންތައްތަކުން ވެސް ބަލާކަމަށް ވަންޏާ އެބޭފުޅުންނަށް ވަރަށް ގިނަ ވަގުތު ކުރިއަށް ގެންދިޔަ. ދެން އަޅުގަނޑު ކުރިން ވެސް ދެންނެވިން އެފްކޮންސްއަކީ މި މަސައްކަތަށް، މިފަދަ މަސައްކަތަކަށް ކަނޑު ހުރަސްކޮށް އަޅާ ބްރިޖެއްގެ މަސައްކަތަކަށް ވަރަށް އާ ކުންފުންޏެކޭ. އެއްގަމުގެ ބޮޑެތި އިންފްރާސްޓްރަކްޗަރ ހިންގާފަ އެބަހުރި. އެހެންނަމަވެސް، ކަނޑުގަ މި ކުރާ މިފަދަ މަސައްކަތަކަށް ވަރަށް އާ ކުންފުންޏެކޭ، އެ ކުންފުންޏެކޭ. އެވަރުގެ ތަޖުރިބާއެއް ނެތޭ. އެހެންވީމަ ހަގީގަތުގަ އެ ތަޖުރިބާ އެ ދަސްކުރުމުގެ ތެރެއިން އެއާ އެ ދިޔަ ވަގުތުތަކާ މިހުރިހާ އެއްޗަކަށް ބަލާއިރު ހަގީގަތުގަ އެބޭފުޅުން ލާފަ އޮތް އަގަކީ ހަމަ ދައުލަތަށް ވަރަށް ރީޒަނަބަލް ރަނގަޅު އަގެއް އެ ލާފަ އޮތީ. މާނައަކީ އަސްލު މާކެޓް ޕްރައިސްއަށް ބަލާކަމަށް ވެއްޖާ ހަމަ މި ކީކޭ ބުނާނީ އެކްސްޓްރީމްލީ ގުޑްއޭ ބުނެވޭ ކަހަލަ އަގެކޭ އެބޭފުޅުން ލާފަ އޮތީ އަޅުގަނޑުމެންނަށް. އެހެންވީމަ އޭގެ ތެރެއިން އެބޭފުޅުންނަށް އެއް އަހަރެއްހާ ދުވަސް ގެއްލިގެން ގޮއްސި ކަމަށް ވަންޏާ ހަގީގަތުގަ ފައިނޭންޝަލީ ވަރަށް ދަތިތަކެއް ކުރިމަތިވާނެ. އެހެންވީމަ ސަރުކާރުގެ ނޫނިޔާމު، އެ އިހުމާލެއް އޮވެގެން ވީ ކަމެއް ނޫން. އެބޭފުޅުންނަށް އެ މަސައްކަތް އެބޭފުޅުން ރާވާފައި ގޮތަށް ކުރިއަށް ނުގެންދެވިގެން ދިމާވި ކަމެއް. އެހެންވީމަ އޭގެ ތެރެއިން ދެން ދިމާވި ފައިނޭންޝަލް ދަތިތަކާ ހުރިހާ ކަމަކާ އެއްކޮށް އެބޭފުޅުންނަށް އެ ވިދާޅުވި އެބޭފުޅުން ސްލޯ ޑައުންއެއް އައީއޭ. ދެން މިހާރު އަޅުގަނޑުމެންނަށް އެ ތަންކޮޅެއް ބާރަށް ދާ ކަމަށް ފެންނަނީ ކުރިން ވެއްޖެޔާމު ސަބްސްޓްރަކްޗާގެ މަސައްކަތް ކުރިއަށް ދިޔަ. އެ މަސައްކަތް ހުރިހާ މަސައްކަތެއް ނިމިފަ މިހާރު އެދަނީ ސެގްމެންޓް އިރެކްޝަންގެ މަސައްކަތް. އެހެންވީމަ މަސައްކަތް ކުރިއަށް ދާއިރު އަޅުގަނޑުމެންނަށް ފެންނަނީ. ދެން މިހާރު އަޅުގަނޑުމެން މި ދޭ މުއްދަތަކީ މިހާރު ދާ ސްޕީޑަށް ބަލާކަމަށް ވެއްޖާމު، ކޮންސިސްޓެންޓްލީ މިދިޔަ މުއްދަތުގެ ތެރޭގަ މިދާ ސްޕީޑަށް ބަލާކަމަށް ވަންޏާ ހަމަ ޔަގީނުންވެސް ނިމޭނެ ތާރީހެއް. ހަގީގަތުގަ ކުރިން ވެސް އަޅުގަނޑު ދަންނަވާލީ، އަޅުގަނޑުމެން ކޮންޓްރެކްޓަރ ޕަނިޝް ކޮށްފަ، ފައިން ކޮށްފަ، މަސައްކަތް ހުއްޓިގެން އާބިޓްރޭޝަން ކަހަލަ ކަމަށް ގޮއްސިއްޔާމު އަޅުގަނޑުމެންނަށް ލިބޭ ސަރުކާރަށް ލިބޭ ގެއްލުން ވެސް ވަކި ކުޑައެއް ނޫނޭ. ކޮންޓްރެކްޓަރސް ގެއްލުން ވާނެ، ރައްޔިތުންނަށް އެތަން ބޭނުން ނުކުރެވި، ސަރުކާރަށް ވެސް އެ ގެއްލުން، ސަރުކާރަށް ލޯނު ދައްކަން ފަށަން ޖެހޭނެ. އެހެންވީމަ ހުރިހާ ގޮތަކުން ބަލާއިރު ވަރަށް ބޮޑެތި ގެއްލުންތަކެއް އެބަ ހުއްޓޭ. އެހެންވީމަ އަޅުގަނޑުމެންގެ މިހާރުގެ އަމާޒަކީ ކޮންޓްރެކްޓަރ ހަމަ ވިލިންލީ މަސައްކަތް ކުރެޔޭ ޕްރޮޖެކްޓް ނިންމަން ހުއްޓެއް ނުލައޭ. އެހެން ވެއްޖެ ކަމަށް ވެއްޖެ އަޅުގަނޑުމެން ވެސް ކޮންޓްރެކްޓަރ ވެދެވެން އެހީތެރިކަމެއް ވެދީގެން އެ ޕްރޮޖެކްޓް ނިންމުމޭ މިހާރު ވިސްނުމަކީ. އެގޮތުން މިހާރު އަޅުގަނޑުމެންނަށް މަސައްކަތް ދާ ސްޕީޑަށް ބަލާކަމަށް ވަންޏާ 2027 ވަނަ އަހަރުގެ ނިޔަލަށް މުޅި ޕްރޮޖެކްޓް އެއްކޮށް ނިންމާލެވޭނެ ކަމަށޭ ބަލަނީ. އޭގެ ތެރޭގަ މި ދެންނެވި ގޮތަށް ތިން ބްރިޖް ހިމެނޭ. ތިން ބްރިޖާ އަދި ގުޅިފަޅުގެ އެއްކޮޅު އަނެއްކޮޅު ހަދާ މަގާ އަދި ތިލަފުށީގެ ވެސް ދެބައިކޮޅު އެއްބައި މަގެއް ހެދުމަށް ހިމެނިފަވޭ. އެހެންވެ ހުރިހާ ކަމަކާ އެއްކޮށް އަޅުމެންނަށް މި މަޝްރޫއު ނިމިގެން ދާނެ ކަމަށް ބަލަނީ 2027 ވަނަ ނިޔަލަށް. މި ދެންނެވި ސަރުކާރުގެ އަމާޒަކީ ހަރުކަށި ފިޔަވަޅު އަޅައިގެން ކޮންޓްރެކްޓަށް ފައިން ކޮށްގެން ކުރިއަށް ގެންދިއުމުގެ ބަދަލުގަ މިފަދަ ބޮޑު މަޝްރޫއަކަށް ވާތީވެ، ސަރުކާރަށް ވެސް އެންމެ ރަނގަޅު، އެންމެ ފައިދާހުރި ގޮތަކީ، ރައްޔިތުންނަށް ވެސް އެންމެ ފައިދާހުރި ގޮތަކީ، ކޮންޓްރެކްޓަރާ ވީހާވެސް ގާތުން މަސައްކަތްކޮށްގެން އިންޑިއާ ސަރުކާރާ ކޮންޓްރެކްޓަރާ އެކު މަސައްކަތްކޮށްގެން ޕްރޮޖެކްޓް ވީހާވެސް އަވަހަކަށް ނިންމަން މަސައްކަތް ކުރުން. އެގޮތުން ބަލާކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް ފެނުނު އެންމެ ރަނގަޅު ގޮތަކީ އިތުރަށް ވަގުތު ދީގެން ޕްރޮޖެކްޓް ނިންމުމުގެ ފުރުސަތު ކޮންޓްރެކްޓަރަށް ދިނުމަށް. އެހެންވީމަ އެކަމުގެ އިދާރީ މަސައްކަތްތައް މިހާރު އަޅުގަނޑުމެން ކުރަމުން ގެންދަނީ. ދެން ތިންވަނަ ސުވާލަކީ އާބަން ޑިވެލޮޕްމަންޓް. ހަގީގަތުގަ ވަރަށް ބޮޑު އާބާދީއެއް އެބައޮތް، ހުރި ބިންތައް އަޅުގަނޑުމެން ބިންވެރިޔާ ސްކީމްގެ ތެރެއިން އެހެރީ އެކި ފަރާތްތަކަށް ދެވިފަ. މާލޭގެ ހައުސިން ނީޑް އެހާ ވަރަށް ވެސް އެބައޮތް. އެހެންވީމަ ހައުސިން އަޅާނެ ބިން ވެސް ނެތީމަ، ހުރި ބިންތަކުން ވެސް ހައުސިން އެޅުމަށްޓަކާ މަސައްކަތް ކުރަނީ. ކުރާ އިރުގަ އަޅުގަނޑުމެންނަށް ބޭނުން އެކަށީގެންވާ ވަރަށް ސްކޫލް އަޅާނެ ބިމެއް ނެތް. އަޅުގަނޑުމެން އެކަށީގެންވާ ވަރަށް ޕާކް ހަދާނެ ބިމެއް ނެތް. އަޅުގަނޑުމެންނަށް އެކަށީގެންވާ ވަރަށް މި އާއްމުން ނުކުމެ ޕަބްލިކް ސްޕޭސް ގޮތުގަ ބޭނުން ކުރާނެ ނޫނީ ޕަބްލިކް ބޭނުން ވާ ކަހަލަ މި ބިލްޑިންގްތައް އަޅާނެ ބިން ވެސް ނެތް. އެހެންވީމަ އާބަން ޕޮއިންޓް އޮފް ވިއު، އާބަން ޕްލޭނިން ޕޮއިންޓް އޮފް ވިއުއަކުން ބަލާކަމުގަ ވަންޏާމު ހަމަ މި ކޮންމެ ރަށަކީ ގުޅިފަޅު ބެލިކަމުގަ ވެސް ގިރާވަރު ބެލިކަމުގަ ވެސް ހަމަ ވަރަށް ދަތި ހާލެއްގަ މިއޮތީ. އަޅުގަނޑުމެންނަށް ގިރާވަރު ޕްލޭން ކުރިއިރުވެސް، ގުޅިފަޅު ޕްލޭން ކުރިއިރުވެސް، އަޅުގަނޑުމެންނަށް އެތަންތަނުން ދީފަ ހުރި ގޯތިތައް ދޭން އެބަ ޖެހޭ. އެ ގޯތިތައް ދީފަ ދެން ކިހާވަރެއްގެ ސްޕޭސެއްތޯ މި ނެގެނީ. ތިބޭފުޅުން ބަލާލަން އެނގޭނެ ހަމަ އެ މެކްސިމަމް ސްޕޭސް ނެގޭނެ ގޮތަކަށް ބަލާގެން ވެސް އަޅުގަނޑުމެން ގިރާވަރުގެ 1100 ގޯތި ގުޅިފަޅަށް ބަދަލުކޮށްފަ، ގިރާވަރު ޕްލޭން ކުރީމަ ވެސް ގިރާވަރުގެ އެންމެ ހައުސިން ޔުނިޓެއް އަޅާނެ، އެންމެ އެޕާޓްމަންޓް ބްލޮކެއް އަޅާނެ ބިމެއް ވެސް ނެތް. އެއީ، ކުރިން 5000 ގޯތި ދީފަ އޮތް ތަނަކަށް އަޅުގަނޑުމެން 1100 ބަދަލު ކުރި ގުޅިފަޅަށް. ބަދަލު ކޮށްފަ ދެން ގިރާވަރު ޕްލޭން ކުރީމަ ވެސް އަޅުގަނޑުމެންނަށް އެންމެ ހައުސިން ޔުނިޓެއް އަޅާނެ ތަނެއް ވެސް އެތަނަކުން ނުނެގުނު. އެހެންވީމަ ހަގީގަތުގަ ބިންތައް ގޯތިތައް ދީފަ ހުރި ގޮތުގެ ސަބަބުން އާބަން ޕްލޭނިންގ މި ލިވަބަލް ތަނެއް ގޮތުގަ ޕްލޭން ކުރުމަށް ހަމަ ވަރަށް ބޮޑަށް ދަތި. އަޅުގަނޑު ނުދަންނަވާނެ މިއިން އެއްވެސް ތަނަކީ މިހާރު އެހާ ލިވަބަލް ތަންތަނެއް. ސަރުކާރުން ޖެހޭނީ އެތަނެއްގެ ރައްޔިތުން އުޅޭ ތަނަކަށް ވީހާވެސް ބޮޑަކަށް އެކަހަލަ ކަންތައް ކްރިއޭޓް ކުރެވޭތޯ ބަލަން ލިބެން ހުރި ސްޕޭސްއަކުން. އެ މަސައްކަތް ސަރުކާރުން ކުރިއަށް ގެންދާނެ. އާދެ، ހައުސިން ޔުނިޓްގެ ވާހަކަ. އެ 56 ހައުސިން ޔުނިޓް އަޅުގަނޑުމެން ހުޅުވާލައިގެން މި ފަރާތްތަކުން ކުރިމަތިލީ ފުރަތަމަ ދެ ސްޓޭޖަކަށް ދިޔަ. ފުރަތަމަ އެ ކޮލިފިކޭޝަން ސްޓޭޖުގަ. އޭރުގަ އަޅުގަނޑުމެން ވަރަށް މަސައްކަތްކޮށްގެން ވެސް ޓެންޑަ ބޯޑުގަ އޭރުގަ ޓެންޑަ ސެކްޝަން އަޅުގަނޑުމެންނަށް މައުލޫމާތު ދިނީ މިނިސްޓްރީ އޮފް ފައިނޭންސުން ކުރިއަށް ގެންދިޔަ. މައުލޫމާތު ދެއްވި އޭގެ ގިނަ ޕްރޮޖެކްޓްތަކަށް އެލިޖިބަލް ކޮންޓްރެކްޓަރސް އެއް ނޫނޭ ލާފަ ތިބީކީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ދެން އަނެއްކާ އޭރުގަ ދައުލަތުގެ ބަޖެޓުން އެވަރު ބޮޑު ޚަރަދެއް އެއްފަހަރާ ކުރަން ބަޖެޓުގައި އެވަރު ފައިސާއެއް ނެތޭ. އެހެންވީމަ އެހެން މޮޑެލްތަކަށް މަސައްކަތް ކުރާށޭ. އެހެންވީމަ ހަގީގަތުގަ އޭރުގަ ލާފަ ހުރި ހަމައެކަނި ލާފަ ހުރި ބަޖެޓުން 100% ބަޖެޓުން ޚަރަދު ކުރާ 50 ޔުނިޓަށްވުރެ މަދު ޕްރޮޖެކްޓްތަކަށް އެކަނި ގިނަ ފަހަރަށް ލާފަ ހުރި. ދެން ހުރި އެއްޗިއްސަށް ހުރީ އެކަ ފައިނޭންސް ގެނެސްގެން ކުރިއަށްލާ އެއްޗިއްސަށް އެހާ ބައިވަރު ބަޔަކު ލާފައެއް ނެތް. އެހެންވީމަ އެގޮތުން ދަތިތަކެއް ކުރިމަތިވެ މުޅި ޓެންޑަ ފިނޭންސް މިނިސްޓްރީން ކެންސަލް ކޮށްފަ، އެ އަޅުގަނޑުމެން ސަރުކާރުގެ ބައެއް ކުންފުނިތަކާ ހަވާލުކޮށް ކުރިއަށް މިގެންދަނީ. އޭގެ ތެރެއިން ބެންކް އޮފް މޯލްޑިވްސްގެ ކޮންޓްރެކްޓަރ ފައިނޭންސް ތެރެއިން ވެސް 13 ރަށެއްގަ ހައުސިން ޔުނިޓް އެޅުމުގެ މަސައްކަތް ވެސް މިހާރު ފެށިގެން ކުރިއަށް އެދަނީ. އެހެންވީމަ މާލެއެކޭ އެއްގޮތަށް ރަށްރަށުގަ ވެސް ހައުސިން ޔުނިޓް އެޅުމުގެ މަސައްކަތް ކުރިއަށް އެބަ ގެންދަމޭ. އަޅުގަނޑުމެންގެ އަމާޒަކީ މިހާރު ސުކޫކު ދެއްކުމާއެކު އަޅުގަނޑުމެންނަށް ލޯން ފައިނޭންސް ލިބުމުގެ މަގު ފަހިވެގެން ދިޔައިމަ އަޅުގަނޑުމެންނަށް އަދި އިތުރަށް ހައުސިން ޔުނިޓް އެޅުމުގެ މަސައްކަތް ފަސޭހަވެގެން ދާނެ. އެހެންވީމަ އެ އުސޫލުގެ ދަށުން އަޅުގަނޑުމެންނަށް މިއޮތް ދަތިތަކާ ކުރިމަތިވެފަ ހުރި ހުރަސްތަކާ އެއްކޮށްވެސް އިނޮވޭޓިވް ސޮލިއުޝަންސްތައް ހޯދައިގެން ވީހާވެސް ގިނަ ހައުސިން ޔުނިޓްތައް ރައްޔިތުންނަށް ފޯރުކޮށްދިނުމަކީ އެއީ އަޅުގަނޑު މަސައްކަތް ކުރަމުން ގެންދާ ގޮތަކީ. އަޅުގަނޑުމެން ހަމަ ލޯން ނުލިބޭ ކިޔާފަ އަތްއުރާލަން ތިބެނީކީ ނޫނޭ. އަޅުގަނޑުމެން އިތުރު ސޮލިއުޝަންސްތައް ހޯދައިގެން އެ މަސައްކަތް ކުރިއަށް އެބަ ގެންދަމޭ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު އުސައިމީން ސީއެންއެމް އިނގޭތޯ. މި އަޅުގަނޑުގެ ފުރަތަމަ ސުވާލަކީ، މި ގިރާވަރު ފަޅުގެ އަޕްޑޭޓަކީ މިހާރު ކޮބާތޯ؟ ދެން ދެވަނަ ސުވާލަކީ، މިހާރު ގިރާވަރު ފަޅުން އަނެއް ގޯތި ލިބުން ބޭފުޅުންނަށް އެތަނުން އަނެއް ގޯތި ކަނޑަން ދޫކުރެވޭނީ ކިހާ ހިސާބެއްގަތޯ؟ އަޅުގަނޑު ކުރީ ދުވަހުގެ މަޖިލީހުގެ ދަންނަވާލިން އެ ގާތްގަނޑަކަށް 90 ހެކްޓަރަށްވުރެ ގިނައިން ހިއްކިފަ އޮތް ވާހަކަ މިހާތަނަށް. ދެން ގާތްގަނޑަކަށް 100 ވަރަކަށް ހެކްޓަރ ހިއްކިފަ އޮތީ. އޭގެ ތެރެއިން މިހާރު އެތަނުގަ މަސައްކަތް ކުރަމުންދިޔަ ޑްރެޖަރ، އެ ޑްރެޖަރު މި އެހެން ދިމާލެއްގަ މަސައްކަތްކޮށްފަ، މިލަންދޫގެ އެއާޕޯޓް ހިއްކުމަށް މިވަގުތު ޑިޕްލޮއިކޮށްފަ، އަނެއް ޑްރެޖަރު ޑޮކިންނަށް ދާން ޖެހޭތީވެ. ކޮންމެގޮތަސް މި ވަރަށް ހެވީ މެޝިނަރީސްތަކެއް ވީމަ، އެއްޗެހިތައް އޮންނަ ރޫޓިން ސަރވިސްތަކަށް ދާން ޖެހޭނެ. އެހެންވީމަ އެގޮތުން އެ ޑްރެޖަރު ޑޮކިންނަށް ދާން ޖެހުނީމަ، އޭގެ މި ލަސްތަކެއް އެބައުޅޭ. އެހެންނަމަވެސް، މިހާރު ހިއްކިފަ އޮތް ތަން އަޅުގަނޑު މިހާރު ސަރވޭ ކޮށްފަ، އިރާދަކުރެއްވިއްޔާ މާ ލަސްތަކެއް ނުވެ. ކުރިން އަޅުގަނޑު އިއުލާން ކޮށްފަ ޖޫން މަހުގަ އަޅުގަނޑު ރަޖިސްޓްރީ ހަދާ ދެން ފަށާނަމޭ، ރަޖިސްޓްރީ ހަދާ ނިމޭ ވަރަކަށް ހަވާލު ކުރާނަމޭ. އަޅުގަނޑު ބޭނުން އެއްވަރުވެސް އަވަސް ކުރެވޭތޯ. މިހާރު 169 ހެކްޓަރުގެ ތެރެއިން 100 ހެކްޓަރު ހިއްކިފަ އޮތީ. އެހެންވީމަ 100 ހެކްޓަރު ތެރެއަށް ވަންނަ ގޯތިތައް އަޅުގަނޑު ހަވާލު ކުރެވޭނެތާ ރަޖިސްޓްރީ ހަދާފަ. އެހެންވީމަ މިހާރު އަޅުގަނޑު މި ބަލަނީ، މިއަންނަ ހަފްތާ ތެރޭގަ ވިޔަސް ސަރވޭގެ މަސައްކަތް ފަށާ، ސަރވޭ ކުރެވޭ މިންވަރަކުން ރަޖިސްޓްރީ ވެސް ހަދާދީފަ، އެފަރާތްތަކަށް ގޯތި ހަވާލު ކުރުމަށް މަސައްކަތް ކުރިއަށް ގެންދަންށޭ. ބާކީ 69 ހެކްޓަރު ހިއްކުނީމަ އެތަންތަން ވެސް ހަވާލު ކުރެވޭތޯށޭ. އެހެންވީމަ އަޅުގަނޑުމެން ބޭނުމެއް ނޫން މަޑުކުރާކަށް ބިން ހިއްކޭ މިންވަރަކުން ހަމަ ރަޖިސްޓްރީ ހަދާފަ އެފަރާތްތަކަށް ގޯތި ހަވާލު ކުރުމަށް މަސައްކަތް ކުރިއަށް ގެންދާނެ. މިސްޓަރ ދެން ވިދާޅުވެއްޖެ މި އިންފްރާސްޓްރަކްޗަރ ނެތުމަކީ ވަރަށް ބޮޑު ކަންބޮޑުވުމެކޭ މި ހިއްކާފަ ހުރި ބިންތަކުގަ. ދެން އަޅުގަނޑުމެންނަށް ހަމަ މި ސަރުކާރުން ވެސް މި ބިން ހިއްކުމުގެ ބަޔަށް ބޮޑަށް ފޯކަސް ދީގެން ދާތަން މި ފެންނަނީ. ކިހާ ރަށެއްގަ އެބަ ކުރިއަށް ދޭތޯ އަދި ހާއްސަކޮށް އާބާދީ ބޮޑެތި ރަށްތަކުގަ ހިއްކާފަ ހުރި ބިންތަކުގަ މި ދެންނެވި އެ ނީޑް އެންމެ ބޮޑަށް އޮތް ރަށްތަކުގަ ފޯކަސް މަސައްކަތްތަކެއް ކުރިއަށް އެބަ ދޭތޯ؟ ކިހާ ރަށެއްގަ ހަވާލު ކުރެވިއްޖެތޯ މި ފެނާ ނަރުދަމާޔާ އަދި ކަރަންޓާ މަގުތައް އަޅަން؟ ޝުކުރިއްޔާ. އަދި ސަރުކާރުން މި ރައީސް ވަރަށް ބޮޑަށް އިސްކަމެއް ދެއްވާ އެގޮތަށް ހިއްކާފަ ހުރި ބިންތަކުގަ އާބާދު ކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް ކުރުމަށް. އެގޮތުން އަޅުގަނޑުމެން މިހާރު އިންނާނެ ހިންނަވަރުގެ މަސައްކަތް ވެސް ބަޔަކާ ހަވާލުކޮށްފަ. ދެން އަޅުގަނޑު ސީދާ މިވަގުތު ކޮން ބަޔަކާ ކިހާ ވަރަކަށް ކަމެއް ސަރުކާރު އެސްއޯއީއަކާ ހަވާލުކޮށްފަ އޮންނާނެ. ކުޑަހުވަދޫ ހަވާލުކޮށްފައި އޮތީ، ފޭދޫ ހަވާލުކޮށްފައި އޮތީ. އެހެންވީމަ އަޅުގަނޑުމެން މި އެގޮތަށް ހުރި އާބާދީ މުހިއްމު ތަންތަނުގަ ފެނާ މި ހިދުމަތް ފެށުމަށްޓަކާ މަސައްކަތް ކުރަމުން މި ގެންދަނީ. އެގޮތުން މި ދެންނެވި ގޮތަށް އާރްޑީސީއަށް މެޝިނަރީޒްތަކާ އެއްޗެހި ލިބުނީމަ އަޅުގަނޑު މަސައްކަތް ފެށިގެން ދާނެ. ދެން އަޅުގަނޑުމެން ބިން ހިއްކުމަށް މި ސަރުކާރުން އިސްކަމެއް ދޭއިރުގަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އިސްކަމެއް ދެވިފައި އޮތްކަން އެއާޕޯޓްތައް އެޅުމަށްޓަކާ ހިއްކަންޖެހޭ ބިންތައް ހިއްކުމަށް. އެއާ އެއްކޮށް މި ދެ ސަރުކާރުން 9000 ގޯތި ދީފަ ނުހިއްކާ ހުރި ބިންތައް ހިއްކުމަށްކަންނޭ އެންމެ ބޮޑު ޚަރަދެއް މި ދަނީ. އެއީ، ހުޅުމާލެ ފޭސް ތިނެއް ވެސް ނުހިއްކާ އޮތީ. ގުޅިފަޅު ވެސް އަޅުގަނޑުމެން ހަވާލުވިއިރު ވަރަށް ބޮޑު ބައެއް ނުހިއްކާ އޮތީ. ގިރާވަރު ވެސް ހަމަ އެއްކޮށް ކަހަލަ ގޮތަކަށް ނުހިއްކާ އޮތީ. އެހެންވީމަ، އެ ތަންތަން ހިއްކުމުގެ މަސައްކަތް ސަރުކާރުން މި ކުރިޔަށް ގެންދަނީ. އެއާ އެއްކޮށް ދެން ރަސްމާލެ ޕްރޮޖެކްޓެއް ކޮންމެ ގޮތެއް ވެސް ކުރިޔަށް އޮތް 20 އަހަރަށް ޕްލޭން ކޮށްގެން ރައީސް، މި ގައުމަށް ގެނެވޭނެ ތަރައްގީއާ މާލެ ސަރަހައްދުގަ މި ބޯހިޔާވަހިކަމުގެ ދަތިކަމަށް ހައްލެއް ގެނައުމަށްޓަކާ ކުރިޔަށް ގެންދާ މަޝްރޫއެއް. އެ މަޝްރޫއަކީ ވަރަށް ސްޓްރެޓީޖިކް މުހިއްމު މަޝްރޫއަކަށް ވާތީ އެ މަޝްރޫއު އަޅުގަނޑުމެން ކުރިއަށް މި ގެންދަނީ. ދެން މާލެ ސަރަހައްދު މި ހިއްކާ ބިންތައް ކޮންމެ ގޮތެއްވިޔަސް އަޅުގަނޑުމެންނަށް ސަރުކާރަކުން ހަވާލުކޮށް ދީފަ ހުރި ގޯތިތަކެއް ދިނުމަށްޓަކާ ހިއްކަންޖެހޭ ބިންތައް. އެހެންވީމަ އެ ބިންތައް ހިއްކައިގެން އެ ފަރާތްތަކަށް ގޯތި ހަވާލުކުރުމަށް މަސައްކަތް މިހާރު ކުރިއަށް ގެންދަނީ. އެހެންވީމަ ރަށްރަށުގަވެސް ބިން ހިއްކާ ތަންތަނުގެ ސަރުކާރުގެ އަމާޒަކީ މިހާރު މިދާ މެކޭނިޒަމް ތެރެއިން އެސްއޯއީތައް ވީހާވެސް ބޮޑަކަށް އެމްޕަވާ ކޮށްގެން އަޅުގަނޑުމެން އެތަންތަނަށް ބޭނުންވާ ހިދުމަތްތައް ފޯރުކޮށްދިނުމަށް އެންމެ ފުރަތަމަ ފެނާ ނަރުދަމާ ކަރަންޓާ އަޅައިގެން ދެން މަގުތައް ހަދައިގެން ވެސް އެ މަސައްކަތް، ދިރިއުޅެވޭނެ ގޮތެއް ހަދައިދިނުމަށް. މިސާލަކަށް ދަންނަވާކަމަށް ވެއްޖިއްޔާމު އައްޑޫ އަތޮޅުގަ ވެސް އެބަހުރި، ކަރަންޓު ނެތް ސަރަހައްދުތަކުގަ މީހުން އާބާދު ގެ އިމާރާތްކޮށްފަ. އެހެންވީމަ އެ ސަރަހައްދުތަކަށް މި ކަރަންޓު އެއްޗެއް ފޯރުކޮށްދިނުމަކީ ސަރުކާރުން ވަރަށް މުހިންމު އިސްކަމެއް ދީގެންދާ ކަމެއް. ކުޑަހުވަދޫގަ ވެސް މީހުންގެ އިމާރާތް ކުރަމުން އެބަ ގެންދޭ. އެތަނުގަ ނެތް އެއްވެސް ކަރަކަށް މިދެންނެވި ހިދުމަތްތަކެއް، އެ ހިދުމަތްތައް ލިބޭނެ މަގު ފަހިކޮށްދިނުން. އެހެންވީމަ އެގޮތުން ސަރުކާރުން ހަމަ މިހާރު މި އެ ހުރިހާ ތަނެއްގަވެސް އާބާދުވާ ތަންތަނުގަވެސް މިދެންނެވި ގޮތަށް ޚިދުމަތް ދިނުމަށް މި ކުންފުނިތަކަށް ހަވާލުކޮށްގެން މަސައްކަތް ކުރިއަށް ގެންދަން. ދެން މިދެންނެވި އެ ކުންފުނިތައް ހަވާލުކޮށް ކުރިއަށް ގެންދާއިރު އެ ޚަރަދުތަކަކީ ކޮންމެ ގޮތެއްވެސް ދައުލަތުގެ ބަޖެޓުން ކުރާ ޚަރަދުތަކެއް. އެހެންވީމަ އެ ހުންނަ ލިމިޓޭޝަންގެ ތެރެއިން ވީހާވެސް އަވަހަކަށް ވީހާވެސް ރޭވުންތެރިކަމާއެކު ކުރިއަށް ގެންދެވޭނެތޯ އަޅުގަނޑު މަސައްކަތް ކުރަމުން ގެންދަނީ. އަނެއް ސުވާލަކީ، ސީދާ ވުޒާރާގެ މަސައްކަތުގެ ތެރެއިންތޯ ޔަގީނެއް ނޫން. އަލިފާނުގެ ހާދިސާއާ ގުޅިގެން މި ވުޒާރާގެ އިމާރާތާ އަދި ހަމަ އޭގެ އިތުރަށް ވެސް ބައެއް ވުޒާރާގެ މަސައްކަތްތަކަށް ވެސް މީގެ އަސަރު ހަމަ ވަގުތީ ގޮތުން ދަރުބާރުގެއަށް މި ވުޒާރާ ބަދަލު ކުރެވިގެން ދޭ. ހަމަ ދާއިމީކޮށް އޮފީހެއް ހަމަޖެއްސުމުގެ މަސައްކަތް އެބަ ކުރިއަށް ދޭތޯ. ދެން އަދި އަޅުގަނޑު އެބައިން ސާފުކޮށްލަން ކުރިން ޕްރެސްއެއްގަ ވެސް ކޮށްލި ސުވާލެއް ވީމަ ހަނިމާދޫއަށް މި ހިރިމަރަދޫގެ ރައްޔިތުން ބަދަލު ކުރުމުގެ މި ވާހަކަ. ދެން ހަނިމާދޫގެ ރައްޔިތުން ވަރަށް ބޮޑަށް މިކަމާ ދެކޮޅު ހަދަމުން ދަނީ އެ ރަށުގެ ރައްޔިތުންނަށް ބޯހިޔާވަހިކަން ހަމަ ނުޖައްސަދީ އެހެން ރަށެއްގެ ރައްޔިތުން ބަދަލު ކުރަން މަސައްކަތް ކުރާތީ. ހަމަ މި ކޮބާތޯ މިއަށް ހައްލެއް ހޯދުމަށްޓަކާ މިހާރު ކުރިއަށްދާ މަސައްކަތަކީ؟ ޝުކުރިއްޔާ. އަދި އަޅުގަނޑު މިނިސްޓަރގެ ހައިސިއްޔަތުން ވަރަށް ކަންބޮޑުވާ ކަމެއް ދާއިމީ އޮފީހެއް ނެތުމަކީ. ވަގުތީ ތަނެއްގަ އަޅުގަނޑު މަސައްކަތް ކުރަމުން ގެންދަނީ މިހާރު އަހަރެއް އަދުސް. ދެން މިދެންނެވި ގޮތަށް، މިނިސްޓްރީގެ ބިލްޑިންގ އެޅުމުގެ މަސައްކަތްތަކެއް މިހާރު ވަރަށް އެޑްވާންސް ސްޓޭޖަކަށް ގޮއްސަ ހުރި. މި ފައިނޭންސިން ކުރާ ފަރާތަކާ އެއްކޮށް، ވާހަކަ ދެއްކުމުން އިރާދަކުރެއްވިޔާ މާ ލަސްތަކެއް ނުވެ، އެ އެއްބަސްވުމަކާ ހަމަޔަކަށް އާދެވިގެން މިނިސްޓްރީއަށް ޚާއްޞަ ބިލްޑިންގ އެޅުމަށް މަސައްކަތް ކުރިއަށް ގެންދާނެ. އެއާއެއްކޮށް ހުޅުމާލޭގެ އޮފީސް ބިލްޑިންގ އެޅުމަށްޓަކާ، ސާދަބުރި އޮފީސް ބިލްޑިންގ އެޅުމަށްޓަކާ ސޮއިކުރުމާ ހިސާބަށް ދެވިފައި އިންނަމަވެސް، އޭގެ ފައިނޭންސް ޔަގީން ނުވާތީ އަޅުގަނޑުމެން އަދި ސޮއިނުކޮށް މަޑުކޮށްލާ މި ތިބެނީ. އެއާއެއްކޮށް ދަރުބާރުގެ ރީޑިވެލޮޕް ކުރުމުގެ ޕްލޭނެއް ވެސް އެބަ. އެހެން ވެއްޖެ އަޅުގަނޑުމެން އެތަނަށް މޫވް ވެސް ކުރަން ޖެހޭ. ދަރުބާރުގެ ކޮންވެންޝަން ސެންޓަރެއް ގޮތުގަ ޑިވެލޮޕް ކުރުން. އެވެސް ކުރަން ޖެހޭ ކަމެއް. އެގޮތުގަ މި ސަރުކާރަށް ދިމާވެފައި އެންމެ ބޮޑު ދައްޗަކީ ދައުލަތުގެ އިދާރާތައް މި ލާނެ އޮފީސް ބިލްޑިން. އެގޮތުން އެސްޓީއޯގެ ހޮޓާވެސް ނަގާފަ ސަރުކާރުން އެތަނުގެ އެއްބައި އެބޭފުޅުން ހޮޓަލެއް ގޮތުން ހިންގާފަ އަނެއްބައި ސަރުކާރު އޮފީސް ސްޕޭސްއަށް ބަދަލު މި ކުރަނީ މީޑިއާ ވިލެޖަކާ އެއްކޮށް. ދެން ހަމަ އެއާއެއްކޮށް އަޅުގަނޑުމެން މަސައްކަތް އެބަ ކުރަން މި މާލޭގަވެސް އިތުރު އޮފީސް ބިލްޑިންގ އެޅޭތޯ އޭގެ ތެރޭގަ މި ދެންނެވި ބިއްލޫރި ޖެހިގެވެސް މަރާމާތު ކޮށްގެން އަޅުގަނޑުމެންނަށް ބޭނުން ކުރެވިދާނެތޯ. ކޮންމެސް މަރާމާތު ކުރަން ކަމަށް އެއްކޮށް ހަމަ ސްޓްރަކްޗާ ބަހައްޓާފަ ދެން ހުރި ހުރިހާ ބައިތަކެއް ބަދަލުކޮށްގެން ކުރިއަށް ގެންދަން. އެހެންވީމަ އެކި އޮޕްޝަންސްތަކެއް އެބަ ބެލޭ ސަރުކާރަށް ކޮންމެ ގޮތެއްވިޔަސް އެބަ ބޭނުންވޭ މި އިތުރު މިދެންނެވި ގޮތަށް އަޅުގަނޑުމެން ހުޅުމާލޭގަ އަޅަން މި ވިސްނާ 14 ބުރީގެ އިމާރާތް އެޅިއްޖެ ކަމުގަ ވާނަމަ، ސަރުކާރު ދައުލަތުގެ ގިނަ އިދާރާތަކަކަށް މިހާރު ދިމާވެފައި ދަތިކަން ހައްލު ކުރަން. އެހެންވީމަ އެ އިމާރާތް އެޅުމަށްޓަކާ އަޅުގަނޑުމެން މަސައްކަތެއް ކުރިއަށް ގެންދަމޭ. ހަމައެއާއެކު ސުޕީރިއާ ކޯޓް ކޮމްޕްލެކްސް އެޅުމަށްޓަކާ ވެސް މިހާރު ގާތްގަނޑަކަށް، މި ބައެއް ފަރާތަކަށް ހަވާލުކޮށް ކުރިއަށް ގެންދިއުމަށްޓަކާ މަސައްކަތެއް ކުރަމުން. އެހެންވީމަ ދައުލަތުގެ ހުރިހާ އިދާރާއަކަށް ދިމާވެފައި ދަތިކަން ހައްލު ކުރުމަށް މަސައްކަތް ކުރަމޭ. އެއާ އެއްކޮށް މިވަގުތު ދަރުބާރުގޭގަ އެންމެ މުހިއްމު ބައެއް ގޮތުގަ މި ތިބީ އިންފްރާސްޓްރަކްޗާ މިނިސްޓްރީ ވީމަ، އިންފްރާސްޓްރަކްޗާ މިނިސްޓްރީއަށް ޚާއްޞަ ބިލްޑިންގ އެޅުމަށްޓަކާ އަޅުގަނޑު މަސައްކަތް ކުރަމޭ. ދެން އެތާގަ ތިބި ވަރަށް މަދު، އެންވަޔަރަންމަންޓް މިނިސްޓްރީއާ އެހެން ތަންތަން އެތަނަކީ ކޮންމެ ގޮތެއްވިޔަސް، ތަންކޮޅެއް ސައިޒުން ކުދި މިނިސްޓްރީތަކަށް ވާތީވެ، އެހާ ބޮޑު ދަތިތަކެއް ކުރިމަތި ނުވާނެ ބަދަލުކުރާކަށް. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ މިނިސްޓްރީއަކީ މިހާރު ސިޓީޒް މިނިސްޓްރީގެ ޕަބްލިކް ވޯކްސް ބައި އެއްވުމާއެކު 600 ވަރަށް ގިނަ މުވައްޒަފުން ތިބި ތަނެއް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ފުދޭވަރަށް އެކަށީގެންވާ ބޮޑު ޖާގައެއް ބޭނުން ވާނެތީ އަޅުގަނޑުމެންނަށް ޚާއްޞަ ބިލްޑިންގ އެޅުމުގެ މަސައްކަތް އަޅުގަނޑުމެން މިހާރު ކުރިއަށް މި ގެންދަނީ. ނޫން، މިހާރުގެ ބިމަކުން އަޅުމެންނަށް ރައީސް ޖުމްހޫރިއްޔާ އެހެން ބިމެއް ކަނޑައަޅުއްވާފަ އެބައޮތް 30,000 އަކަފޫޓު. މިހާރުގެ ބިމަކީ އެއީ 40,000 އަކަފޫޓުގެ ބިމެއް. އަޅުގަނޑުމެންނަށް މިހާރު 30,000 އަކަފޫޓުގެ ބިމެއްގެ އެއްބައިގަ މި ދެއްވާފަ އޮތީ އެތަނުގެ އިމާރާތެއް ކުރުމަށް މަސައްކަތް ކުރިއަށް ގެންދަން. ދެން ހަމަ އެއާއެއްކޮށް ޕަބްލިކް ވޯކްސް އައިރު ޕަބްލިކް ވޯކްސް ހެޑްކުއާޓާސް ވެސް އަޅުގަނޑުމެން އެބަ ޖެހޭ ހަދަން. ކޮންމެ ގޮތަސް މުޅި ރާއްޖޭގެ އެކި ސަރަހައްދުތަކު ޕަބްލިކް ވޯކްސް ޔުނިޓް ހެދިގެން ދާއިރު ޕަބްލިކް ވޯކްސްއަކީ ކޮންމެ މިނިސްޓްރީގެ ދަށުގަ އޮތަސް ވަކިން ހިނގަން ޖެހޭ ވަކި ސަރވިސްއެއް ގޮތުގަ އެސްޓެބްލިޝް ކުރުން. އެހެން އެކަމަށް ކުރަން ޖެހޭ މަސައްކަތް ވެސް އަޅުގަނޑުމެން ކުރާނަން. ސޮރީ، އިނގޭތޯ. ހަނިމާދޫ ވާހަކަ ދެއްތޯ؟ ހަނިމާދޫގަ މި ހަނިމާދޫގަ އެބައޮތް ޕްރޮޖެކްޓެއް، ހައުސިން ޕްރޮޖެކްޓް ކޮންމެ ގޮތެއް ވިޔަސް އޭރުގަ ދޮންބޭސްއަށް ދީފައި ޕްރޮޖެކްޓެއް، އެސްޖޭ، އޭރު ބިޑު ކުރި އަނެއް ކުންފުނި އެސްޖޭއިން ކޯޓަށް ދިޔައިމަ ހުއްޓުވާފަ، ކޯޓުން ހުއްޓުވާފަ އޮތީ އެޑްވާންސް ވެސް ދީފަ. އެ މަޝްރޫއު އަޅުގަނޑުމެން އެބަ ބަލަން، އައުޓް އޮފް ކޯޓް ސެޓްލްމަންޓަކަށް ގޮސްގެން އެސްޖޭ ލައްވާ މަސައްކަތްތަކެއް ފެށޭތޯ. އެ މަސައްކަތް ކޮންމެސް ވަރަކަށް އެބަ ދޭ، އަޅުމެންނަށް ލީގަލީ އެކަން ކުރެވޭ ކަމަށް ވަންޏާ، އަޅުމެން އެސްޖޭ ވެސް ތިބި، އެސްޖޭ ކޮންސްޓްރަކްޝަން ތިބި މަސައްކަތް ފަށާ ގޮތަށް. އެހެން އެކާ ގޮތަކަށް މަސައްކަތް ފެށޭތޯ އަޅުގަނޑު ބަލަން، އިތުރު ބިޑަކަށް ގޮސްގެން ބަޔަކު ހޯދުމުގެ ބަދަލުގަ. އެހެން އެއީ އެއްގޮތް. ދެން އަނެއް މަސައްކަތަކީ ހިރިމަރަދޫ ކޮންމެ ގޮތެއް ވެސް މިހާރު ހަނިމާދޫގެ އިހްސާސް ތެރޭ ހިމަނާފަ، އެ ރައްޔިތުން ހިމަނާފަ އެހެން އެ ފަރާތްތަކަށް މިހާރު ވެސް ބޯހިޔާކަން ފޯރުކޮށްދިނުމަކީ ދައުލަތުން ކޮށްދޭންޖެހޭ ކަމަކީ، އެ އެމީހުންގެ އަމިއްލަ ބޯހިޔާކަން ދޫކޮށްލާފަ ބަދަލުވާ ގޮތަށް މިހިރީ. އެހެން އެތަނުގެ މަސައްކަތް މިހާރު އެޗްޑީސީ މަސައްކަތް ފަށައިގެން ސައިޓް ކްލިއަރެންސް މަސައްކަތް އެބަ ކުރިޔަށް ގެންދޭ. ދެން ވަރަށް ބައި ރުއްތައް ހުރި ތަނަކަށް ވާތީވެ، މިހާރު އީއައިއޭ ހެދުން މަސައްކަތް އެބަ ދަނީ، އެ ރުއްތައް ނެގުމަށްޓަކާ. އެހެން އިރާދަކުރެއްވިޔާ އެ މަސައްކަތް ފެށިގެން ދާނެ. ހަމަ އެއާއެކު އަޅުގަނޑު ހަމަ ހަނިމާދޫ ރައްޔިތުންނަށް ޔަގީންކަން ދޭން ބޭނުންވަނީ، ހަނިމާދޫއަކީ ސަރުކާރުން މި އެކަށީގެންވާ ގޮތަކަށް އާބަން ސެންޓަރ ގޮތުގަ ތަރައްގީ ވެގެން ދާނެ ކަހަލަ ތަނެކޭ، ބޮޑު އިންޓަރނޭޝަނަލް އެއާޕޯޓެއް އޮތް ތަނެކޭ. އެހެން ވެއްޖެ އެތަނަށް އެ ރައްޔިތުންނަށް ބޭނުންވާ ބޯހިޔާކަމަކީ ސަރުކާރުން އިސްކަމެއް ދީގެން ކުރިއަށް ގެންދާނެ ކަމެކޭ. ސަރުކާރުން ހަނިމާދޫ ރައްޔިތުންނަށް ބޭނުންވާ ބޯހިޔާކަން ހަނދާން ނައްތާލީކީ ނޫނޭ. އެހެންނަމަވެސް ހިރިމަރަދޫގެ ރައްޔިތުންނަށް އެ ބޯހިޔާކަން އެ ގެ އިމާރާތްކޮށްދިނުމަކީ، މިދެނީ ފްލެޓެއް ވެސް ނޫން، ގެ އިމާރާތްކޮށްދިނުމަކީ ދައުލަތުން ކޮންމެހެން ކޮށްދޭންޖެހޭ ކަމަކަށް ވާތީ އެކަމަށް ޚާއްޞަ އިސްކަމެއް ދީގެން ކުރިއަށް ގެންދަނީ. ޝުކުރިއްޔާ ބޮޑަށް.